พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งของหมู่เฮาทุกคน ขอกราบนมัสการพระธรรมเสนาบดี รองเจ้าคณะภาค 7 หลวงป้อวัดพระธาตุดอยสุเทพ พระอธิบดีเจ้าคณะจังหวัดเจียงใหม่ หลวงป้อวัดเจยอด พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ และก็ยังทำหน้าที่แทนเจ้าอาวาสวัดฝายหินในขณะนี้ด้วยนะเจ้า ยินดีต้อนรับคุณผู้ฟังเข้าสู่รายการธรรมะคลายเครียดประจำวันอาทิตย์ที่ 30 เดือนพฤษภาคมนะเจ้า วันอาทิตย์สุดท้ายของเดือนนี้แล้วนะเจ้า วันนี้ข้าเจ้าพิสมัย สุริโยดรเจ้า ก็ได้มาพบปะกับคุณผู้ฟังเหมือนเช่นเคยเจ้า ทุกวันเสาร์แล้วก็วันอาทิตย์ตั้งแต่ 3 ทุ่มถึงเที่ยงคืนเจ้า พร้อมทั้งทีมงานธรรมะคลายเครียดเจ้า ตอนนี้ท่านสมัครนะเจ้า รออยู่ตี้สถานีอยู่แล้ว นิมนต์ท่านสมัครทักทายคุณผู้ฟังหน่อยนะเจ้า สิบนิ้วขอนอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า สิบนิ้วขอกราบถวายความเคารพพระมหาเถรานุเถระ ด้วยความเคารพอย่างสูง ถวายความเคารพพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ถวายความเคารพพระอาจารย์ธวัช จักรวโร ถวายความเคารพพระอาจารย์นิพนธ์ พระอาจารย์กิต และถวายความเคารพอันสามเณรอาจารย์เอารักษ์ สาธุ นมัสการครับผม และขอเจริญพรน้าไหม พร้อมทีมงานธรรมะคลายเครียดทุกๆ ท่าน และเจริญพรญาติโยม เจ้า ที่สดับรับฟังอยู่ทางบ้านเนาะ เจ้า นมัสการเจ้า ครับ นิมนต์สามเณรอาจารย์เอารักษ์ก่อนเนาะ เจ้า ขอกราบนอบน้อม พระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน มาพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ต้านอาจ๋ารย์ ต้านพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ พร้อมไปด้วยพระสงฆ์องค์สังฆเจ้า ภิกษุสามเณร ขอถวายความเคารพท่านอาจารย์ธวัช จักรวโร ขอถวายความเคารพนมัสการท่านอาจารย์สมัคร ญาณสีโล ครับผม ครับผม สวัสดีลูกเณรทุกรูปทุกองค์ ครับผม แล้วก็ขอเจริญพรโยมปี้พิสมัยผู้ดำเนินรายการ เจ้า กราบนมัสการเจ้า สาธุ เจริญพรคณะศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายการธรรมะคลายเครียด เป๋นรายการตี้พาศรัทธาญาติโยมเข้าหลับเข้านอน เป๋นอาหารใจ๋ เป๋นของขวัญ เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยม ได้นำเอาธรรมะไปพิจารณา เก็บไปใส่ใจ๋ สอนลูกสอนเต้าสืบต่อไป ในวันนี้โยมปี้เปิ้นจะมีรายการเริ่มต้นจาใด ก็เจิญศรัทธาญาติโยมฮับฟัง ณ บัดนี้เป๋นต้นไป ขอเจริญพร ประเดี๋ยวค่อยปะอาตมารอบหลังเน่อ เจ้า เณรน้อยเจ้า เณร สามเณรนัทนะครับ เจ้า สิบนิ้วก้มกราบถวายความเคารพพระเถรานุเถระ พระสังฆาธิการ พระอาจารย์ทุกๆ รูปด้วยความเคารพครับผม ขอกราบพระครูสมุห์วิสุวัฒน์ พระอาจารย์ธวัช พระอาจารย์นิพนธ์ พระสามเณรเอารัก เจริญพร น้าพิสมัย และท่านผู้ฟังทุกๆ ท่าน เจ้า ขอเจริญพร เจ้า ต่อไปเจ้า กับผมสามเณรกระแตครับ สิบนิ้วก้มกราบถวายความเคารพ มหาเถรานุเถระ พระสังฆาธิการ พระอาจารย์ทุกๆ รูปด้วยความเคารพครับผม ขอกราบพระครูสมุห์วิสุวัฒน์ และพระอาจารย์ธวัช พระอาจารย์นิพนธ์ พระกิจสามเณรเอารัก เจริญพร น้าพิสมัย และท่านผู้ฟังทุกๆ ท่าน เจริญพร เจ๋งขึ้น เจ๋งขึ้น เจ้า สามเณรแดงนะครับ เณรน้อย สิบนิ้วก้มกราบถวายความเคารพพระมหาเถรานุเถระ พระสังฆาธิการ พระอาจารย์ทุกๆ รูป ด้วยความเคารพครับผม ขอกราบพระอาจารย์ครู เอ้ย ขอกราบพระครูสมุห์วิสุวัฒน์ พระอาจารย์ธวัช พระอาจารย์นิพนธ์ พระอาจารย์กิจ สามเณรเอารัก เจริญพร น้าพิสมัย สาธุ และท่านผู้ฟังทุกๆ ท่านครับ เจ้า สามเณรน้อยสามรูปนะเจ้า สาม อันเฒ่าเหียคน เอาไว้เล่านิทานเนาะ อันเฒ่านี่ไว้รอบหลัง โอ้ ละครขาดแต้มท่านึ่งเนี่ย หลับตื่นแต่ก็บ่ได้ฮู้ เออ วันนี้อาจารย์ธวัช จักรวโร ยังบ่เข้ามาเตื้อเนาะ เจ้า โทรศัพท์บ่เปิดเตื้อก็ได้ฮู้นะ หรือว่า ฝนก็ตกนะ หรือว่าลองโทรไปใหม่ เดี๋ยวหื้อเปิ้นติดต่อมาดีกว่าเนาะ ถ้าเปิ้นส่งสัญญาณมา เฮาก็ฮับ อ๋อ เจ้า ต่อไปจะเป๋น วันนี้เป๋นธรรมะนะเจ้า ธรรมะ ใผจะถามก่อนเจ้า สามเณรกระแตครับ สามเณรกระแต 053120525 053226058 โทรเข้ามาได้นะเจ้า บ่แน่ใจ๋ว่า 053810406 ใจ๊ได้ก่อ นัก ถามแล้วนะครับ เริ่ม นักเรียนมีกิริยามารยาทเรียบร้อยเป็นผลมาจากอะไร ก ไก่ ทาน ข ไข่ ศีล ค ควาย สมาธิ ง งู ภาวนา นักเรียนมีกิริยามารยาทเรียบร้อยเป็นผลมาจากอะไร ก ไก่ ทาน ข ไข่ ศีล ค ควาย สมาธิ ง งู ภาวนา ศีลวันค่ำ ข้อ ก ไก่เด้อ ข้อ ก ไก่ ครับ ทานเหรอ เออ เดี๋ยว เดี๋ยว ศีล เปียศีล ครับ ครับ ข้อ ข ไข่ ศีล ครับผม โอ้ย ขออภัย โทรเข้ามาได้เลย 053120525 เอาละ เดี๋ยวเข้ามาจากว่าน้อยนึ่ง แม่พรป่าเต่าโทรมาเลยเน้อ แม่พรน่ะ โยมพรป่าเต่าอ่ะ เออ เจ้า หมอดู เออ โอ้ ตะคืนยายพรร้องว่าแดง วิชาเบญจศีล วินัย ธรรมชั้นตรี ฮัลโหลครับ สวัสดีเจ้า ครูเสน่ห์ วิทยวัฒน์ วรสิงห์โจ ผู้อำนวยการสถานี กราบนมัสการท่านอาจารย์สมัคร กราบนมัสการอาจารย์สวัสดิ์ สวัสดีตรงนี้นะ แล้วก็สามเณรน้อย กราบสามลูก เบญจภา กราบนมัสการ ขอเจริญพรโยมอุ๊ยพิสมัย ผู้ดำเนินรายการ โยมแม่อุ๊ยพรป่าเส้า โยมแม่อุ๊ยพร ร้องวัวแดง สันกำแพง เชียงใหม่ โยมแม่อุ๊ยนวล โยมแม่อุ๊ยบุญ โยมแม่อุ๊ยจันดี เจริญพรทุกๆ คน พระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเจ้า กราบไหว้สาลูกเณรอารักษ์เจ้า กราบไหว้สาลูกเณรกระแต ลูกเณรโดนัท ลูกเณรแดง เจริญพร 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 สวัสดีน้องใหม่นะเจ้า เจ้า เจ้า ก็สวัสดีป้าป้าคลายเครียดทุกท่านเจ้า เจ้า ขอตอบข้อ ข ไข่ ศีลนะเจ้า ครับ ไข่เหมือนกันเจ้า เนาะ สามเณรนัทก็ตอบข้อ ข ไข่นะครับ เอา ยินดีเน่อ โยมพรเน่อ ยินดีนักๆ เน่อ มาแล้ว มาแล้ว ข ไข่ เณรอารักษ์เนาะ ข ไข่เนาะ เออ เณรอารักษ์เนาะ พันธวัฒน์ได้ยินเสียงนี้แล้วเนี่ย นะเจ้า ส่งสัญญาณมา นะ ตาง นะสมัย น้องใหม่ก็ได้เจ้า แล้วพี่สาพรเนาะ ข ไข่ ฮะ ข ไข่มาเลย อ้าว มาแล้วเน่อ จากตางใด เจริญพร ครับผม เจริญพรพี่น้อง ครับ อาจารย์ อาจารย์ครับ อาตมาครับผม เจริญพรพี่ อาตมาครับผม อาจารย์นิรักษ์นะครับ ครับ นี่พี่สมัยนะครับ เจ้า สามเณรสองรูปนะครับ สาม สามรูปครับ เจริญพรเนาะหนุ่ย เจริญพร เจริญพร ครับ วัดสา ดอยสะเก็ดนะครับผม อาจารย์นิพนธ์ ธรรมะ คลายเครียดทุกท่านครับ เจ้า ครับ ข ไข่ในเล้า ครับผม ครับ ครับผม ครับผม ครับ ตอนนี้กำนันมาแล้ว ผู้ช่วยอยู่ทางใด มาเน่อ ผู้ช่วยยังมา เจ้า เออ ฮั่น สวัสดีเจ้า เจ้า กราบนมัสการท่านพระครูวิศวัตร กราบนมัสการท่านสมัคร ท่านธวัฒน์ ท่านอาจารย์นิพนธ์ ท่านอาจารย์เอารักษ์ สาธุ เจ้า แล้วก็กราบนมัสการสามเณรน้อยสามรูป เจริญพร เจ้า เจริญพร เจ้า สวัสดี สวัสดีค่ะ ญาติทุกคน เจ้า ป้าลีตอบข้อ ข ไข่นะเจ้า ครับ ข ไข่ เจ้า เจ้า ป้าสุรีบ่อสร้างเจ้า สายต่อไปเชิญเจ้า สวัสดีครับ ครับ เจ้า ผู้ช่วยมาแล้ว มาแล้ว เออ ว่ากั๋นนานนะ มาแล้ว มาแล้ว ผู้ช่วยมาเน่อ ผู้ช่วยเน่อ ขอบคุณครับ เจริญพร อ้ายเน่อ แล้วเลยบ่ฮู้ว่าตอบข้อหยังแน่ ขอบคุณ เปิ้นตวย เปิ้นตวยกำนัน อ๋อ เปิ้นตวยกำนันเนาะ อ๋อ เจ้า เจ้า พระอาจารย์ธวัฒน์มาเนาะ เจ้า เจ้า อาตมาไหว้สาท่านธวัฒน์ ตอนนี้กี่เนี่ย ตั้งแต่ท่านเจ้าอันนิพนธ์ ตั้งแต่สามเณรน้อยตวยทั้งสอง เจริญพร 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 สวัสดีน้องไหม เจ้า สวัสดีธรรมะคลายเครียดทุกๆ คนนะเจ้า เจ้า มีสายมาด้วยครับ เจ้า ข้อไหน ข้อ กอไก่ ไก่เนาะ เจ้า กอไก่แม่หยัง แม่สมเจ้า แม่สม สมค่ะ แม่สม สมแม่ค่ะ วันนั้นไปโทรหาสามเณรเอาลักษณ์เหรอ แม่ลักษณ์ มีสายมา มีสายมาด้วยครับ เจ้า สวัสดีเจ้า ฮัลโหลครับ ตำพูดก่อนเลย มา ฮัลโหลครับ ฮัลโหลครับ พูดก่อน มาตังเพลงก่อนเนอะ เจ้า สวัสดีเจ้า ขออนุญาตวางสายเนาะ เจ้า กำลังได้ 50% อยู่ เจ้า เจ้า มาเต๊อะ มาจ้าลูก เจ้า ได้อยู่เจ้า อาจารย์ ก็เถิงเตี้ยงคืนก็ อ๋อ ตี้โยมบอก อันตะกี้พระอาจารย์ธวัฒน์โทรมาแป๊บนึ่งนะ ตะกี้พระอาจารย์ธวัฒน์โทรเข้ามาแป๊บนึ่งเนอะ ชาร์จแบตอยู่ กา ชาร์จแบตอยู่ ยังไม่โทรไปเนาะ หรือว่าให้โทรไปหา ยัง ยัง ฮัลโหลครับ ครับผม กราบนมัสการท่านสมณะ โอ้ ได้ผมมาเจ้า เณรรัก เณรน้อย เณรเน่อ เจริญพร ครับ สวัสดีคุณพิสมัยโดย เจริญพร สวัสดีทุกๆ ท่าน ทุกๆ เสียง ทุกๆ สายนะครับ มาไขเครียด อันนี้ไอ้พงษ์ป่าซางมาเจ้าครับ เจ้า น่ะกะเนาะ สาเหตุเพราะว่าสถานีละปูนเปิ้นบ่เปิดครับ โชคดีจ้ะ สวัสดีครับ แม่ผมเนอะครับผม ข้อไหน ตัวพี่พรกันแล้วกันนะ พี่พรตอบมาหรือยังครับ ขอไข่เนาะเจ้าเนาะ ครับผม เจ้า สวัสดีเจ้า เจ้า เจ้า ได้ไป 2 เดือนแล้วเนอะ โทรหาน้องใหม่นะ โอ้ สบายดีเนาะ เจ้า สบายดีเจ้าแม่ เจ้า แม่คงสบายดีเนาะ แม่วรรณาเนาะ เจ้า แม่วรรณาตอบข้อไหน ฮะ กั๋วโควิดค่ะ กั๋วไหน บ่มีเจ้าบ้านเนี่ย เจ้า ฝนตก ฝนตกก่อนะ ฝนตกตะกี้น้อยเดียว พ่อแม่สบายดีเนาะ เจ้า สบายดีเจ้า ครับ หลังบ้าน หลังบ้านมีก็ผักบ่าเดี่ยวเนี่ย ฮะ เฮาได้ต่อต้านบ่าถั่วนะ บ่าถั่วแต่ว่า เจ้า ผักแปงเหรอ ผักกาด บ่าถั่ว ผักฝัง ปัดโอ้ นักนะ บ่ได้ต่อต้านสักวันอะ เออ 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 นอนบ่าแตงแหม ออกมาติ๊กๆ บ่าเดี่ยวเนี่ย เจ้า แปงเขาว่าผู้เรียกเนี่ย มันแปงเป๋นบางวันนะแม่ บางวันกิโลเป๋น 80 ว่ะ ยาวๆ นะ บางวันก็ ถ้าเขาซื้อแบบสั้นๆ หน่อยก็บ่แปง แต่ของแม่นี่มันยาวนะ เมตรกว่า เราก็ผลดีเด้อ เจ้า ว่างๆ ก็โทรหา เจ้า ขอบคุณนะเจ้า อันนี้จากห้วยฮ่องไคร้นะเจ้า โอ้ ตำบลแม่โป่ง ดอยสะเก็ดเจ้า ดอยสะเก็ด โอ้ แม่วรรณาตอบข้อไหนครับ อ๋อ เปิ้นบ่ได้ เปิ้น ตอบปัน ทัก เจ้า มีสายมาทางน้าใหม่นึ่ง เจ้า เจ้า หมายข้อไหน ขอ ขอไข่ แม่หยัง เจ้า จะตวยแหละ แม่หยังครับ ตวยแหละ ตวยแหละวะ ตวยแหละ แม่จันดี เจ้า เจ้า โทรศัพท์ใหม่นี่เสียงดีเนาะ เจ้า จะดัง สดใสเท่า ฮะ สดใส สดใสดีนะ เจ้า เจ้า ได้เวลาเสร็จหรือยัง ได้เวลาเฉลยยัง ได้เวลาเฉลยยังครับ มีแหมก่อเจ้า คุณผู้ฟังตี้จะตอบข้อนี้เจ้า อ้าว ถ้าว่าศรัทธาญาติโยมจะตอบปัญหา ตอบได้อยู่เน่อ โทรตอบปัญหาได้อยู่ โทรมาได้เบอร์ตี้ 053226058 อีกเบอร์นะครับ 053810406 ทบทวนอีกนะครับ 053226058 อีกเบอร์นะครับ 053810406 แล้วเบอร์บ้านน้องใหม่นะเจ้า 053120522 053120525 ยายพร ร้องวัวแดงนะเจ้า หูหลับไปหรือยัง แต่คืนมาปอดึกปอเดินนะเจ้า โอ้ แม่น ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มาเดิกแล้วนี่ สาย เปิ้นป่วยแล้วนี่ ตะคืน แม่น สายไม่ค่อยดีตะกี้ กว่าจะหลับตื่นนี่ลูก ไม่เป็นไร โอ้ ฝนตก หลับไปเหรอวะ เมื่อกี้สายไม่ค่อยดีครับ เออ โทรมาใหม่ โอ้ ฝนตกบ้านเปิ้นเนาะ ตะคืน โทรมาใหม่นะครับ บ้านปี้ก็ตกเหรอตะคืนน่ะ ตกนั่นนะ ตี้นี่ก็ตก แต่วันนี้ก็ตกเหมือนกัน แต่บ่ค่อยนักเท่าใด วันนี้มีเมื่อเจ๊า แล้วก็ภาคแลงนี้ ทะลึ่งทะลึ่งมาเหียกำ แล้วก็หายแต๊บ บ่มี เนาะ มันบ่มีฟ้าแมบไปยังค่อยนะ เนาะ อ๋อ เออ ตกไปเถอะ ตกมันทำหื้อเย็นสบาย แต่มันข้อตี้จะเป๋นอุปสรรคก็คือช่วงก๋างสัปดาห์เลย เจ้า เจ้า เดี๋ยวมีสาย มีสายมาทางเครื่อง มีสายมาทางเครื่องน้องใหม่นะครับ สามเณรน้อมรับ สาธุ สามเณรทั้งสามองค์ เจริญพร พิเศษน้องใหม่และท่านสมณะเจ้า เจริญพร แม่พลอยฟัง โอ้ แม่พลอย แม่พลอย เจริญพร เจ้า ขอตอบขอไข่ตุ้ยน้องใหม่นะจ๊ะ เจ้า แม่พลอย แม่พลอยเจ้า เจ้า พลอย แม่พลอย เจ้า แม่พลอย จากบ่อสร้างสันก๋ำแปงเจ้า บ่อสร้างสันก๋ำแปง เจ้า มาแล้ว บ่อสร้าง เจ้า เจ้า บ่อสร้างจ้องมาสองสายแล้วเนาะ บ่อสร้างกับจ้องนี่แหละ แม่สุรีกับแม่พลอย ยังมีปี้สาลีต้นเปานะ เออ ต่อจากเนี่ย แล้วก็ยังมี ยกไหว้ แม่ห้วยลานน่ะ เอ๊ะ แม่ห้วยลานหายไปไหน โยมต้นฝ้ายก็หายไปหลายสัปดาห์แล้วนะ เพราะว่า เออ ลาไปติดโควิดเหรอ มาเน่อ มาเน่อ โยมต้นฝ้ายเน่อ โอ้ หลังจากตี้ตอบปัญหากั๋นอุตลุดวันนั้นแล้วก็เงียบปิ้ง อันโยม หลับนอนนะ เออ หลังจากวันนั้นละเงียบปิ๊บเลย ไข้หัวจ๋นเป๋นลมแล้วก็ ได้เวลาเฉลยแล้วนะครับ ได้เวลาเฉลยยังน้าไหม อะไร วิชาเบญจศิลป์เบญจธรรม วิชาเบญจศิลป์เบญจธรรม นักเรียนมีกิริยามารยาทเรียบร้อยมีผลมาจากอะไร กอไก่ ทาน ขอไข่ ศีล คอควาย สมาธิ งองู ภาวนา ข้อถูกคือขอไข่ครับ ศีลครับ สาธุ ถูกแล้วเนาะ ข้อขอไข่เนาะ ถูกทุกคน ทุกคน มีสามเณรอาวลักษณ์ สามเณรนัท สามเณรน้าไหม สามเณรที่พร ป้าสุรี ลุงหนุ่ย แม่จันดี แม่พลอย เท่าตี้จดทันเนาะ แม่นหมดเจ้า ตวยกั๋นมาแม่นหมดละ ไอ้นึกตวย ไอ้นึก ไอ้นึก อ๋อ ไอ้นึกตวยเนาะ ไอ้นึก ไอ้พงษ์ โอ้ แม่นหมดเจ้า หมดเลย ครับผม ขอบพระคุณพระอันสามเณรอาจารย์อาวลักษณ์เนาะ ครับ ขอไขในเท้า ต่อไปใผเป๋นคนถาม เจิญเลย สามเณรแดงจะถามนะครับ วิชา ธรรม ครับผม นิมนต์ วิชาธรรม วิภาคธรรมศึกษาชั้นโท ปฏิสันถารแปลว่าอะไรครับ กอไก่ การปฏิเสธ ขอไข่ การต้อนรับ คอควาย การช่วยเหลือ งองู การพึ่งพา เดี๋ยวนี้ ทบทวนนะครับ ปฏิสันถารแปลว่าอะไร กอไก่ การปฏิเสธ ขอไข่ การต้อนรับ คอควาย การช่วยเหลือ งองู การพึ่งพา อ๋อ เอาละ โดนทวงมาละเนอะ โอ้ ทวงเน้อ ทวงเน้อ จื้อหายเน้อ จื้อหายว่ะ เออ เณรจดตันน่ะนะ แม่จันโสมเนาะ โสมแม่ค่ะ เออ เอาจื้อหาย จื้อเปิ้นไปหายเหีย เออ นั่น เออ ทวงละ โดนทวงละ ขอบ เออ แม่จันโสม โสมเอ่ย โฉมงาม แม่สมศรีลุ่มวาดโทรเข้ามาเน้อเจ้า เอาอันปัญหา ลูกเณรควรสำคัญแล้วมันขาดหายตะกี้ เอานี่ ไปทวงแหมนี่ เจ้า ไปไหน หื้อลูกเณรด้วย ทวนคำถามเนาะ มันไม่ส่งมันดังหรือไป มันได้ชัดเจนเจ้า เจ้า เจ้า ได้ ได้ อ่านดังๆ เลย โทรมาได้เบอร์ที่ 053226 อ่านคำถามก่อน อีกเบอร์นะครับ คำถามครับ ถาม คำถามก่อน คำถามนะครับ ปฏิสันถารแปลว่าอะไร กอไก่ การปฏิเสธ ขอไข่ การต้อนรับ คอควาย การช่วยเหลือ งองู การพึ่งพา ปฏิสันถาร ปฏิสันถารแปลว่าอะไร หมายความว่าอย่างไร กอไก่ การปฏิเสธ ขอไข่ การต้อนรับ คอควาย การช่วยเหลือ งองู การพึ่งพาครับ อันนี้หลวงลุงจะข้อขอไข่นั่นเอง ปฏิสันถารนะเจ้า หมายความว่าอย่างไร ตอบเข้ามาได้นะเจ้า ขี้เกียจพูดแล้ว เจ้า เจ้า พี่พรตอบขอไข่เน้อ น้องไหม เจ้า พี่พร เจ้า จดไว้เลย เดี๋ยวจะมีคนทักท้วงมา จดไว้เลย แม่หยังก่อครับ พร ป่าเส้า พร ตอบมาได้เยอะๆ นะครับ แม่พร แม่พรตอบขอไข่ เอ้า มาแล้ว เอ้า ใครจะตอบ พรตอบ พี่พรตอบ สวัสดีเจ้า ครับ ไอ้พงษ์ก็ตอบข้อขอไข่นะครับ ไอ้พงษ์ป่าซาง ครับผม ครับ ขอไข่เหมือนกั๋น สองท่านผ่านไป ไอ้พงษ์ขอไข่แม่นก่อครับ สองท่านผ่านไป สายตี้สามเน่อ สายตี้สามจาก รอ เจ้า สวัสดีเจ้า เจ้า สวัสดีเจ้า ขอไข่เจ้า มีสายเข้านะครับ ขอไข่เหมือนกั๋นเนาะ จากไหน เจ้า เจ้า ป้าสุรีบ่อสร้างเน่อเจ้า ป้าสุรี ขอไข่ ขอไข่ เจ้า สวัสดีเจ้า แม่บุญ เจ้า แม่บุญ แม่บุญ ไหว้สาต้านอาจ๋ารย์เนาะ ไหว้สาต้านอาจ๋ารย์ ต้านตะวันหัวมาแต่เนาะ ไหว้สาต้านสมัครตวยเนาะ เจริญพรแม่บุญ ไหว้สาต้านรักตวย สาธุ เจริญพร ทั้งสามรูปเลยเนอะ เจริญพรแม่บุญ เจริญพรแม่บุญครับ เจริญพรแม่บุญ เจ้า วันนี้น้องใหม่ตวยเนอะ เจ้า ได้เอาขอไข่ตวยเปิ้นนะเนอะ เจ้า เจ้า ตะกี้แม่สุรีเนอะ ป้าสุรีเนอะ ป้าสุรี ป้าสุรี ก่อสร้างนะ เสียจื้อบ่ตกเนอะ ตอบข้อหยัง เจ้า เจ้า เอาข้อขอไข่เข้ามาครับ ไอ้บ่าวดอกแดง ไอ้บ่าวดอกแดง ฮะ โอ้ เป๋นดีขอยต้า โอ้ มันอยู่ฮิมลอยก่ะฮะ ครับ อัน ถ้าได้เห็ดถอบมาเผื่อเนอะ โอ้ จ้า อ๋อ เจ้า เจ้า ไอ้บ่าวดอกแดงนะเจ้า โอ้ ดอยสะเก็ดเจ้า มีสายเข้านะครับ ครับ ผู้บริการนั้นนะ ฮะ ลุงหนุ่ยตอบงองู ลุงหนุ่ยตอบงองู ลุงหนุ่ยงองู ตาใสมากๆ เนาะ ครับ บอกเอางองู ตาใสมากๆ เนาะ เจ้า เออ ป้อกำนันวันนี้ ป้อกำนันเอาแหมอย่างในวันนี้นะ เจ้า เจ้า น้องหมาย เจ้า แม่ก็ตอบข้อขอไข่นะเจ้า เจ้า แม่สม อย่าไปหายนะ ตรงนี้นะ เณรน้อยจดบ่ตัน จะเหมือนท่านธวัชหรอ แม่ ท่านธวัชเปิ้น ท่านธวัช โอ้ ลายนั่นอยู่ ใส่สำอาง ก่ำลังแต่งตั๋ว เออ เขียนคิ้วจ้ะ บ่เร็วจ้ะเนาะ ขวัญใจ๋จ้วยกั๋นแซว เดี๋ยวมาแล้ว เหมือนชาร์จแบตไว้ ต้องมาต่อนี่ บ่ชาร์จแบตไว้ เจ้าว่าจะใด มีสายมาเน่อ อาจารย์ธวัชยังไม่มาครับ อาจารย์ธวัช ยัง โทรแจ้งน้าไหมว่า เนี่ย โทรบอกโยมอะไรนะ ว่าก่ำลัง อ๋อ ชาร์จแบตอยู่ ชาร์จแบตอยู่เนาะ เมื่อวี่เมื่อวันยังไม่ชาร์จ ยังไม่ชาร์จ เออ นะ เขาจะใค่ว่าอย่างนั้นนะ มาไปเก็บผักถั่ว เก็บผักกูดอยู่ก้า เออ ใช่ เก็บผักกูด เก็บผักขั่วอยู่ อาจารย์กวาดวัดอยู่เนาะ กวาดวัดทำวัด ปั่นศีลปั่นพร สอนอ่อน กวาดวัดก็ชาร์จแบตไว้ก่าเนาะ เออ เก็บไว้แต่เจ๊า ชาร์จไว้ก่า จะไปไหนมาไหนนะ ผมว่าอยู่วันนี้วันอาทิตย์ ถ้าไม่ติดที่ศิลาเล่าขวัญเต้นเหนือจุดจ้ะ เจ้า จุดจ้ะ เจ้า เจ้า สวัสดีเจ้า ฮะ เอ้ย น้องใหม่ จ้า เจ้า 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 เอ๊ะ ป้าสุรีมาหรือยังอะ มาแล้วเนาะ เออ แม่นเขามาก่อตะกี้ อันนี้แม่พลอย รอบนี้บ่มาเตื้อเนาะ รอบนี้บ่มาเตื้อ แม่น ป้าสุรีอะ รอบนี้ยังบ่มาเตื้อ จ้ะ ครับ เอ๊ะ บ่แน่ใจ๋นะ มันสายตะปุ้นก็มี ตะเมฆก็มี ก็ทำหื้อเมาหัวเหมือนกั๋นเนาะ ก็ยังดีตี้ว่ามันจ้วยกั๋นฮับเนาะ ครับ เออ มาแล้วเจ้า สายหนาแน่น เจ้า เจ้า ตะกี้ กี้มา ตอบข้อขอเจ้า ว่าแล้ว ทำเปิ้นตกหล่นได้เนาะ เจ้า หวัดดีแม่พลอยเจ้า เจ้า น้องไหมฝากหวัดดีแม่พลอยเจ้า อ๋อ แม่พลอยมาแล้วเนาะ เปิ้นให้ได้ยินเสียงป้าสุรีละ เออ เปิ้นมาแล้วเหมือนกั๋น เอา ขอโทษเลย ขอโทษ ขอโทษอย่างแรง แม่นวลเนี่ยเจ้า แม่นวล แม่แดงปะคอยเนี่ยเจ้า แม่จันติ๊บเนี่ยเจ้า จันติ๊บปะคอยเหมือนกั๋น ตางลองอ้อเนี่ยเจ้า ก็เจอเน่อ ตางต้ากระดาษเนี่ยเจ้า ตี้ฟังรายก๋านนี้อยู่ก็มีนักนะเจ้า เต้าตี้น้องไหมฮู้เนี่ย แต่ว่าเปิ้นบ่ได้โทรเข้ามา ปี้สาบอบอแล้วเจ้า บอบอ ห้วยลาน ป่าลานก่อ ป่าลานเนาะ ห้วยลานนี่มันจะเป๋นแม่สมศรีนะเจ้า ฮู้ว่าจะฮับสัญญาณได้อยู่ก่อ ประเดี๋ยวก็น่าจะชัดเจนขึ้นเนาะ สายว่างแล้วศรัทธาญาติโยม ไปจะตอบปัญหาก็ยังตานอยู่เน่อ ตานอยู่ เจริญพรเน่อ สายว่างตึงหมด ถ้าได้มาก็ลู่กั๋นมา เหมือนแมงมันจะออกฮูอะ ถ้าบ่มาก็ดักวีด ถ้าได้มาก็เจ้าเหยอะเต๊อะ ฮับ บ่ มากำกู้อะ กำกู้ มากำกู้นี่ ถ้ามากำกู้เฮาขอฮับสายตี้มาก่อนเนาะ สายไหนมาก่อน ก่อน เจ้า เนาะ ครับ รู้สึกว่าโทรศัพท์ของท่านสมัครจะมีปัญหา อยู่ใกล้ ใกล้ไมค์ก่อน เจ้า มันจะดังอย่างสักอย่างนึ่งเนี่ย ดังกิ๊ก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 นะ มีสายเข้านะครับ เจ้า สวัสดีเจ้า เจ้า น้องไหม โทรศัพท์แม่หลุดจะเมินละ ซื้อใหม่เลย บ่จ๋ำเป๋น มันบ่ใจ้แปง น้องไหมก็ซื้อแล้ว โอ้ ขอแม่พามาน้องไหม สั่งหื้อได้ก่า ไปลงบ้านแม่เก็บตังค์ เก็บเงินปลายทางเนาะ ได้ก่า บ่มี น้องไหมออกไปก่อน แม่ผ่อนหื้อวัน 5 บาทเนาะ ฮะ แม่จะผ่อนหื้อน้องไหมวัน 5 บาทเนาะ ถ้าวัน 100 นี่เอาก่า บ่เอา บ่เอา บ่มี กราบนมัสการท่านอาจารย์ ท่านสมัคร เจ้า ท่านธวัฒน์มาแล้วก่า ยังเจ้า ลูกเณรอย่างก็ ลูกเณรแดง เณรกระแต เณรแดง เณรกระแตครับ กระแต เณร สามเณรนัท สามเณรนัทครับ ลูกสามเณรอารักษ์เด้อ เจริญพร ครับ สาธุ เจริญพร ไม่ใช่ครับ เจริญ ใช้คำว่าเจริญพร เจริญพรเนาะ มันมี เจริญพร เจริญพร เหมือนขบุนบ่มาก้า บ่มาครับ อ๋อ บ่มา บ่มาครับ ตั้งแต่ 2 อาทิตย์แล้วเนอะ แม่บ่ได้โทรนะ เจ้า เจ้า วันนี้รอฟังนิทานจากสามเณรอารักษ์เน่อ เจ้า แม่ฟังเหมือนกั๋นนะ แล้วโทรศัพท์มันแม่บ่ดีบ่ได้ เออ นั่นเต๊อะ ซื้อใหม่ เจ้า น้องไหม เออ ธรรมะก็เทียบทุกคน ทุกคนเน่อ เจ้า เจ้า น้องไหม แม่ตวยต้นนั้นเน่อ ข้อ อะหยัง ข้อหยังเนาะ ขอไข่ก่า ขอไข่ เจ้า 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 น้องไหม เจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้า แม่แดง แม่แดง ผมไม่ได้พัฒนาน่ะ อ๋อ ไม่ได้ เพื่อนข้ากระต่ายกันมาเนี่ย นั่นน่ะ ไม่ได้กระต่าย ผู้เทศครับ เปิดเพลงคนละเครื่อง คนละเครื่อง ว่า ไม่ได้ข้ากระต่าย ผู้เทศครับ อาจ๋ารย์นิพนธ์เครื่องนึ่งเนาะ เสียงบ่ค่อยหล่อเต้าใดเนาะ อันนี้เสียงรู้สึกแหบ ถ้าสมมุติว่าได้โทรศัพท์ใหม่ได้เสียงจะหล่อขึ้นเนาะ โอ้ เวรขโมยอาจจะไปเปิดบ้านแค่แน่เจอ เรื่องมา อบรม เรียนศาสนาด้วย บ้านก็อยู่ เจ้า เอาฮู้กันสองคนเนอะ เจ้า ได้เวลาเฉลยหรือยังครับ น้าไหม มีแถบก่อคุณผู้ฟังตี้จะตอบเจ้า เอา มีอยู่ก่อศรัทธาญาติโยม ถ้ามีก็โทรเข้ามาตอบกันได้เนอะ น้าไหม ได้เวลาเฉลยหรือยังครับ เจ้า ได้เวลาที่ อ่ะ เฉลยเหรอ ปฏิสันถารแปลว่าอะไร กอไก่ ปฏิเสธ ขอไข่ การต้อนรับ คอควาย การช่วยเหลือ งองู การพึ่งพา คำตอบที่ถูกต้องคือ ขอไข่ครับ การต้อนรับ ปฏิสันถาร คือการต้อนรับเนี่ยเจ้า ต้อนรับ ข้อขอไข่ เออ มาแล้ว ต่อไป ไปจะถาม ท่านสมัครเนาะ ครับ อาจารย์สมัครครับ อันนี้หัวแม่โค จะยาวหน่อยเนาะ ยาวหน่อยนะครับ ฮะ ยาวหน่อยครับ จะยาวหน่อยครับ ยาว คำตอบน้อยเดียว หกข้อเนาะเจ้า แต่หัวข้อใหญ่เนาะ ธรรมศึกษาชั้นตรี ระดับมัธยมศึกษา สักกะ หมวด 6 หัวข้อสาธารณียธรรม สารานิยธรรมก่อ สารานิยธรรม หก ธรรมผสมผสานไมตรีในหมู่คณะ สารานิยธรรม แปลว่าธรรมที่ตั้งแห่งความระลึก หมายถึงธรรมเป็นเหตุให้ระลึกถึงกัน รักกัน ประสานสามัคคี เป็นธรรมที่สร้างความสุขแก่หมู่คณะ หนึ่ง เข้าไปตั้งกาย ประกอบด้วยเมตตา ช่วยเหลือเกื้อกูลกัน ข้อสอง เข้าไปตั้งวจีกรรมด้วยเมตตา พูดสิ่งใดก็พูดด้วยความปรารถนาดี ไม่พูดก่อความเสียหายแก่ตนเอง และส่วนรวม สาม เข้าไปตั้งมโนกรรมประกอบด้วยเมตตา จะคิดสิ่งใดก็คิดด้วยความปรารถนาดีต่อกัน ไม่เบียดเบียน ไม่อิจฉาริษยากัน สี่ แบ่งปันลาภที่หามาได้โดยชอบ เมื่อได้สิ่งใดมาชอบธรรม ไม่ว่าจะเป็นข้าวปลาอาหาร หรือเครื่องมือเครื่องใช้ มีน้ำใจก็เอื้อเฟื้อแบ่งปัน พริกบ้านเหนือเกลือบ้านใต้ ข้อห้า รักษาศีลให้บริสุทธิ์เสมอกับผู้อื่น ข้อหก มีความเห็นร่วมกับผู้อื่น อยู่ในศีลธรรม ไม่แสดงความเห็นที่ขัดแย้งต่างจากหมู่คณะ อยู่กับหลักธรรม และถูกต้องตามศีลธรรม ธรรมหกประการนี้ ยึดถือปฏิบัติในชุมชนหรือหมู่คณะ จะพบแต่ความเจริญอย่างมีความสุข ถามว่าสารานิยธรรม มีความหมายว่าอย่างไร ตอบข้อ ตอบแถวบนก็ได้ ตอบแถวสองก็ได้ มีความหมายว่าความสามัคคีในหมวดหมู่ของชุมชน อ๋อ หรือหมู่บ้าน ถูกต้อง อ๋อ ถูกต้อง ถูกต้อง ต่อไปพระอาจารย์นิมนต์พระอาจารย์ธวัฒน์เนาะ มาแล้วเหรอ ก็ก่ำลังไปนิมนต์ตี้วัดเนาะ แป๊บนึ่งเนาะ ก่ำลังไปนิมนต์ ก็ต้องนะ เจ้า ขอนิมนต์ประจำวัด เอาโอกาสไปก่อนนะเจ้า เจ้า หมายเลขโทรกลับ Welcome to call back service. For English, please press 2. วิ่ง ฝากหมายเลขนี้กด 1 ฝากหมายเลขโทรกลับหมายเลขอื่นกด 2 วิ่ง พระอาจารย์ธวัฒน์อยู่เนาะ โอ้ สายน้าไม้ สายสามเณรอาจารย์เอาลักษณ์หลุดไปเนาะ เฮาจะติดต่อก่อนเนาะ จะติดต่อก่อนเนาะ ติดต่อก่อนเนาะ อ้าว สามเณร สามเณรกระแตถามไปก่อนเนาะ นี่ถามข้อนี้นะ เจ้า ถามมาได้เลย ถามไปก่อนเนาะ ตอบ ถามด้วยตอบด้วย แต่เว้นข้อนี้ไว้เนาะ แต่เว้นข้อ 5 ไว้ เจ้า เจ้า เดี๋ยวติดต่ออันสามเณรเอาลักษณ์ก่อนเนาะ ขีหิปฏิบัติ บุตรธิดาพึงปฏิบัติต่อมารดาบิดาอย่างไร ตอบ ข้อ 1 เนาะ ตอบ ตอบ เฮาจะเว้นข้อ 5 ไว้เนาะ ตอบ พึงปฏิบัติอย่างนี้ หนึ่ง ท่านได้เลี้ยงมาแล้ว เลี้ยงท่านตอบ สอง ทำกิจของท่าน สาม ดำรงวงศ์สกุล ดำรงวงศ์สกุล สี่ ประพฤติตนให้เป็นคนควรรับทรัพย์มรดก ข้อที่ 5 ข้อที่ 5 เมื่อท่านล่วงลับไปแล้ว จะทำยังไงนะ จะทำยังไง อ่านใหม่เหรอ อ่านใหม่ บุตรธิดา บุตรธิดาพึงปฏิบัติต่อมารดาบิดาอย่างไร ตอบ พึงปฏิบัติอย่างนี้ หนึ่ง ท่านได้เลี้ยงมาแล้ว เลี้ยงท่านตอบ ข้อ 2 สอง ทำกิจของท่าน สาม ดำรงวงศ์สกุล ดำรงวงศ์สกุล สี่ ประพฤติตนให้เป็นคนควรรับทรัพย์มรดก ห้า เมื่อท่านล่วงลับไปแล้ว เมื่อท่านล่วงลับไปแล้ว ควรทำอย่างไร ควรทำอย่างไร เมื่อท่านล่วงลับไปแล้ว เมื่อท่านล่วงลับไปแล้วควรทำอย่างไร ตอบเองเนาะ ตอบเองนะครับ น้อยพร เจ้า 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 ตอบ ทำบุญอุทิศส่วนกุศลไปให้เจ้า เมื่อท่านล่วงลับไปแล้วเจ้า เจ้า อยู่ข้างหลังนี่ ครับผม เจริญพร เจริญพร พี่พรเนอะ ครับ เจริญพร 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 ไหว้สาเจ้า ขอตอบข้อ ก ไก่ ครับ ป้ารัตนา ดอยสะเก็ดเด้อ อ๋อ แม่รัตนา เจ้า เจ้า ดอยสะเก็ดมาแล้ว มันถูกข้อ แต่ว่าเราถามว่าเมื่อท่านล่วงลับไปแล้ว มาจากดอยสะเก็ด ตอบมาสองข้อเนาะ ตะกี้ ข้อสุดท้าย ข้อสุดท้ายแล้วก็ข้อแรก ข้อ ก ไก่เนาะ ข้อสุดท้ายถามว่า เมื่อท่านล่วงลับไปแล้ว ทำยังไง ทำยังไงครับ ลูกหลานจะทำยังไง ลูกหลานจะทำยังไงครับ ลูกหลานก็ทำบุญให้ท่าน อ่ะ อันนี้หลวงลุงตอบเลยเนอะ ครับผม อันนี้หลวงลุงตอบเลย อุทิศบุญกุศลให้ท่าน มีใครจะตอบอีกไหมครับ มีใครจะตอบ ตอบมาได้เลยนะเจ้า 0531 20525 0532 26058 หมายเลข 1 น่าจะได้ไปได้นะ 810406 เนี่ย เอ้า ใผจะโทรตอบมาแหม น้อมเชิญเจริญพรนะญาติโยม สามเณรแดงขอไปจำวัดเนาะ 053810406 นะครับ สามเณรแดงอยู่ตวยกั๋นนี่เนาะ อยู่ตวยกั๋น ถ้าไม่มีใครจะตอบแล้วจะเฉลยแล้วนะครับ หม้อ เจ้า หม้อแม่นเนาะ ทบทวนจนจบ ทบทวนนะครับ บุตรธิดาพึงปฏิบัติต่อมารดาบิดา มีสายมา มีอยู่ มีอยู่ มีสายมาครับ ครับ เจ้า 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 หม้อน่ะ ว่า แต่ฮ้อนน่ะ เป็นวิชาคิหิปฏิบัติ เป็นวิชาคิหิปฏิบัตินะครับ นักธรรมชั้นตรี แม่จะ นักธรรมชั้นตรี ตอบข้อไหน ทำบุญกุศล กุศลไปเพื่อน เกิดได้ค่ะเนาะ เจ้า เจ้า ไอ้ข้อ งองู ข้อสุดท้ายแล้ว แม่ เจ้า แต่ไม่ได้รักว่าน่าจะ จันดี เจ้า เออ เจ้า จันดี น่ามาเลย จันเน้น เอามาค่ะ ก็ ตุ๊มาตลอด ก็มาเฮาจ้วยหา มา สวัสดีนะ เจ้า โอ้ย ดูเปิ้น เปิ้นว่ามันอิดน่ะ ฮะ เปิ้นว่ามันอิดน่ะอะ เปิ้น บ่เป๋นหยัง เปิ้นอยู่บ้านเปิ้น ลูกเตี้ยนี่ เที่ยวไปเที่ยวมาบ่ได้ อ่อนแอมากเลย มาทำวันหน้าก็มันม่วนดี เออ มันบ่าเว้ย แล้วมันเอาอิดหลังมัน อ๋อ มันจ๊าก็บ่ได้อะแม่ จ๊ามันก่อน จ๊ามันจะลืม มันต้องไปโวยๆ เลย ถ้าสวดมนต์เนาะ เจ้า สวดมนต์มันต้องไปโวย ถ้าจ๊า จ๊ามันจะลืม จ๊ามันจะลืมมันบอก เอาจ๊ามันจะลืม มันต้องไปโวยๆ ถ้ามันมีลูกคู่ แฟนกะ มันมีลูกคู่หรอก มันคนเดียวอะ เดียว กู้กรรม กู้กรรมปาก กู้กรรม เฮาจะท่อง ท่องได้หมด ท่องได้แล้วมันลืมบ่ได้อะ มันจ๊าหน่อยเนาะ ครับ ครับ ขอบคุณแม่จันดี เจ้า สวัสดีเจ้า ติดตามตลอดเนอะ เจ้า ครับ แม่จันดี น้าไหมเฉลยได้ยังครับ ได้เลย บุตรธิดาพึงปฏิบัติต่อมารดาบิดาอย่างไร ตอบ พึงปฏิบัติอย่างนี้ หนึ่ง ท่านได้เลี้ยงมาแล้ว เลี้ยงท่านตอบ สอง ทำกิจของท่าน สาม ดำรงวงศ์สกุล สี่ ประพฤติตนให้เป็นคนควรรับทรัพย์มรดก ห้า เมื่อท่านล่วงลับไปแล้ว เฉลยนะครับ ทำบุญอุทิศกุศลให้ท่าน ครับผม แท้ที่จริงมันถูกทุกข้อนะ มันถูก มันถูกครับ หมดอะ ตั้งแต่ข้อแรก มันบ่มีข้อ งองู จอจาน ครับ ตี้ว่าถูกทุกข้ออะ รวมหมดอะ ที่จริงอะ ทุกข้อเนี่ยเป็นข้อ แม่น ที่ ตั้งแต่ กอไก่มา ทุกข้อถูกหมดครับ ถูกหมดเลย แต่เจ้า เพิ่มเติมตรง ครับผม ข้อสุดท้าย แต่เพิ่มเติมตรงข้อสุดท้ายครับ เมื่อท่านบิดามารดาล่วงลับไปแล้ว ต้องทำยังไง เมื่อท่านบิดามารดาล่วงลับไปแล้ว ควรทำยังไง ตอบ ตอบ ทำบุญอุทิศให้ท่าน ทำบุญ มีสายมาเน่อ เผาก็ เมื่อท่านล่วงลับไปแล้วก็เผา ไปอุทิศส่วนกุศลหื้อเปิ้นก่า ครับผม พระอาจารย์ พระอาจารย์นิพนธ์ เพิ่มเติมได้เน่อ ถามโยมไหนอะ โยมไหน อะหยัง อะหยัง ก็เผาแล้วเนาะ เผาแล้วไปอุทิศส่วนกุศลหื้อเปิ้นเนาะ เจ้า เจ้า ตาก็บ่ค่อยมีนี่ เดี๋ยวเอาไปกำเขียนตาไว้ละ ฮะ ตาบ่ค่อยเหมือน น้าไหมทานกาแฟเน่อ เสียงเหมือนน้าไหมจะหลับแล้วครับ แม่น สวยหน้า น้าไหมเอาน้ำสวยหน้านะครับ ทำไมก็กินกาแฟครับ ฮะ เสียงเหมือนจะหลับแล้วครับ ใช่ เณรก็ง่วงแล้วครับ กินยาเข้าไปแล้วมัน ฤทธิ์ยามันยังหลงเหลือ ก็เลยง่วง ง่วงนอน ครับ ฤทธิ์ยา ฤทธิ์ยา โอ้ เวลากิ๋นยาเข้าไปนะ บ่สนใจ๋ใผตังนั้น หลับอย่างเดียว โอ้โห โอ้โห ถ้าหลับนะ บ่ใจ้ฮู้เรื่อง หลับอย่างเดียวเนาะ หลับอย่างเดียว เดี๋ยวก่อน ตะกี้เฮาวางไปกำแล้วเนาะ ครับ วางไปละตะกี้ เมื่อประมาณ 3 ทุ่ม 50 แต่วางตะกี้ 4 ทุ่ม 3 นาที เดี๋ยวเน่อ เอา ใผจะถามต่อมา สมัครถามต่อเนาะ ครับผม ทิศหก หน้าที่ต้องปฏิบัติตนตามฐานะ ทิศหก หมายถึงบุคคลที่เกี่ยวข้องกับตัวเราตามฐานะเนาะ หนึ่ง ทิศเบื้องหน้า พ่อแม่ หน้าที่พ่อแม่คือ ห้ามมิให้ทำความชั่ว ให้ตั้งอยู่ในคุณความดี ให้ศึกษาศิลปะวิทยา หาคู่ครองที่สมควรให้ มอบมรดกให้ หน้าที่ของลูก ท่านเลี้ยงเรามา เลี้ยงท่านตอบ แล้วทำกิจช่วยท่านดำรงวงศ์สกุล ประพฤติตนให้ควรรับมรดก เมื่อท่านล่วงลับไปแล้ว ทำบุญอุทิศให้ ทิศเบื้องขวา ครูอาจารย์ หน้าที่อาจารย์ แนะนำดี ให้เรียนดี บอกศิลปะวิชาให้สิ้นเชิง ยกย่องให้ปรากฏในเพื่อนฝูง ทำความป้องกันในทิศทั้งหลาย หน้าที่ลูกศิษย์ ลุกขึ้นต้อนรับ เข้าไปคอยรับใช้ เชื่อฟังและอุปัฏฐาก คอยดูแลช่วยครูอาจารย์ ข้อที่สอง สาม สี่ ข้อที่ห้า ว่าอย่างไร ข้อที่ห้า ตอบว่าอย่างไร ข้อที่ห้าตอบว่าอย่างไรเนาะ มิตรสหาย นั่นหน้าที่ของศิษย์เนาะ ลุกขึ้นต้อนรับ ข้อสอง เข้าไปคอยรับใช้ ข้อสาม เชื่อฟัง ข้อสี่ อุปัฏฐาก ข้อที่ห้า อ้าว ใบ้ให้ก็ได้ เรียนศิลปะวิทยา อ้าว เติมได้เน่อ เนาะ ครับ เรียนศิลปะวิทยา แล้วก็เติม เพิ่มเติมได้เนาะ เป๋นหน้าตี้ลูกศิษย์เนาะ ครูอาจารย์ ผม เรียนศิลปะวิทยา ตอนเรียนต้องนักเรียน หรือว่าลูกศิษย์ต้อง ต้องปฏิบัติตนเนาะ อ้าว ท่านไหนได้โทรมาเลยเน่อ 053-226-058 053-810-406 ขวา ทิศเบื้องหลัง ทิศเบื้องต่ำเนาะ เจ้า แต่ตอนนี้เป๋นหน้าตี้ของศิษย์เนาะ ก็เลยเลือกเอา อันทิศเบื้องขวาครูอาจารย์ แล้วก็หน้าตี้ของลูกศิษย์เนาะ อ้าว ใบ้ก็ได้เนาะ กอไก่ เรียนศิลปะโดยเคารพ ขอไข่ เรียนศิลปะโดยไม่เคารพครูอาจารย์ กอไก่ค่ะ กอไก่เนาะ น้ำไหม สามเณรอาจารย์เอารักษ์เนาะ ครับผม เคารพครูอาจารย์ เคารพ ท่านไหนจะโทรมาตอบเพิ่มเติมได้ก็ได้เนาะ น้อมเรียนเจริญพรท่านศรัทธาญาติโยมตี้จะ เพิ่มเติมได้เนาะ มาแล้ว ครับผม อ้ายพงษ์ก็ตอบข้อกอไก่เหมือนกันนะครับ เคารพครูอาจารย์เนาะ อ้ายพงษ์เนาะ ครับผม ครับ เคารพใน บ้านแซง บ้านแซง อำเภอป่าซาง จังหวัดลำพูน ตอบมา อันนี้สำหรับญาติโยม เป็นสายแรกเน่อ อ้ายพงษ์ อันนี้ญาติโยมเน่อ สายตี้สองเจ้า สายตี้สองเจ้า แม่พลอย ตอบโดยน้องใหม่นั่นนะ ก็ขอสวัสดี สามเณรกระแตจะไปจำวัด เอ้ย เออ จำวัดนะครับ สวัสดี ขอลาไปจำวัดนะครับ น้องสุรี เออ เจ้า สวัสดีแม่พลอยเนาะ เจ้า เจ้า ขอสวัสดีตอบเนี่ย รับนะ เจ้า มารับเจ้า ครับ แม่เตื้อคำนี่นะ เจ้า จะตอบเถิงวัดฝายหินนี่แหละ ตอบกอไก่อะ นะ ถ้าแม่เตื้อคำนะ จะตอบแล้วตอบตี้วัดฝายหินนี่แหละ กอไก่ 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 ใช่ ถ้าแม่เตื้อคำนะ จะตอบมาเถิงวัดฝายหินนี่แหละ สามเณรแดงลาไปจำวัดด้วยครับ เจ้า เจ้า กอไก่แล้วเน่อ เจ้า แม่จันดี เจ้า เจ้า แม่จันดี อันนี้โพน นี่แม่ มีสายเข้ามาเครื่องหน้าไหมเนาะ เจ้า เอ๋ย กอไก่นะเจ้า พี่พันธุ์ อ๋อ เจ้า พี่พันธุ์ไม่นับถึงแล้วเหรอ น้องก็ต๋าบ่เหมือนว่ะ ฟังหลับฟังนอนเต๊อะเน่อ โยมมีกรรมมาเก่าอยู่นะ ที่ไหน ที่ไหน เจ้า ฟังปัญหาจากทางนั้น ใค่หลับ ใค่หลับเนี่ย ขอก็กิ๋นกาแฟสักกำเน่อ เจ้า เอ้ย ติดต่อพระอาจารย์วัดเนาะ เจ้า กอไก่ เจ้า เจ้า ครับผม ครับ โอ้ ขอไข่ครับ ขอไข่เนาะ เจ้า เจ้า สวัสดีเจ้า โอ้ รับสิคะ เจ้า สวัสดีเจ้า เจ้า ข้อ ก ไก่นะเจ้า เจ้า จากไหนบ่ฮู้ เจ้า สวัสดีเจ้า เจ้า ก ไก่นะเจ้า แม่สม เจ้า ก็จะหลับแล้วแหละ ไปฟั่งหลับแต๊นะ แต่ละคนเสียงง่วงเงียหมดอะ เสียงหายไปก็คือหลับเลย โอ้ ไปได้ใดก็เดี๋ยวกำบ่าเก่าลูก กำบ่าเก่าใผจะถาม เออเนาะ เดี๋ยวรอฟังนิทานจากเณรก่อน อี่ต่อปะขามอะ กลุ่มเจ้าเนาะ คุณได้เข้าสู่ระบบฝากข้อความของหมายเลข 08976682 ฮัลโหล กรุณาฝากข้อความหลังจากได้ยิน มันเป๋นใผนะ มาอู้สู่เตื้อเก่าๆ อย่างนั้น โอ้ โอ้ วิทยุ วิทยุใผนะ ตอบปัญหาก็มาตอบมาอย่างมาอู้ สำเนียงนะ ครับ เมื่อกี้พ่อกำนันมาแล้วกา มา มา ครับ เมินแล้ว มาแล้ว มาแล้ว ได้ยินพ่อกำนันตอบ ข ไข่ ครับ แม่น โอ้ย อย่างพ่อกำนัน อย่าไปเวทแม่เปิ้นกา เปิ้น ก ไก่ก็ ก ไก่ เปิ้นกา มันจะได้ โอ้ 4 คะแนน ผู้ช่วยยังมาตะลุ ก็ได้เหรอ ผู้ช่วยมาตะลุ เอาผู้ช่วยบ่มาเตื้อ ผู้ช่วยมา ผู้ช่วยอยู่ ผู้ช่วยอยู่แม่ดอกแดงน่ะเหรอ พ่อกำนันป่าซางยังบ่มากะ ป่าซาง ป่าซางมาแล้ว อ๋อ แต่ก่อนเป๋นกำนัน เดี๋ยวนี้เป๋นป้อหลวงไม่ใช่เหรอ อันถ้าว่าชาร์จแบตได้กี่เปอร์เซ็นต์ก็น่าจะพอได้แล้วนะ หรือว่าจะไปเข้ากำบ่าเก่าก็ได้เนอะ วันนี้ขาด เนาะ ขาดทวัฒน์ไปเลยวันนี้ อาจารย์ ทุกวันนี้ โอ้ ม่วน แต่วันนี้ขาดอาจารย์ทวัฒน์ไปเนอะวันนี้แหละ แต่ก็นิมนต์นะครับเนอะ เดี๋ยวนี้ก็ 4 ทุ่มป๋ายละ ใผจะถามแหมสักข้อนึ่ง เอาไป เดี๋ยว สามเณรไปจ๋ำวัดหมดแล้วเนาะ บ่ได้ ถ้าสามเณรไปจ๋ำวัดแล้วขอ นิมนต์สามเณร อาจารย์เอารักษ์เนาะ อ๋อ เดี๋ยวสักกำนึ่งนะเจ้า เดี๋ยวปี้ขอประชาสัมพันธ์สักหน้อยนึ่งสำหรับคุณผู้ฟังตี้อยู่ตางบ้านนะเจ้า ตี้อยากจะทำบุญ วันเกิดก็ดี หรือว่าวันพระวันศีลนะเจ้า บ่ฮู้จะไปทำตี้ไหนก็ขอเจิญวัดใก้บ้านต้าน หรือว่าวัดป่าหิน วัดเจริญนะเจ้า ขอเจิญนะเจ้า ถ้ามีผักนะเจ้า ผัก ผลไม้ เอาไปส่งตี้วัดก็ได้นะเจ้า ก็จะมีก๋านทำกับข้าวกั๋นเองนะเจ้า มีป้อครัวแม่ครัวทำอยู่นะเจ้า เป๋นพืชผัก ผักกาด เป๋นบะเขือเนาะ ได้หมดนะเจ้า เปิ้นก็สามารถฉันได้ ต๋อนนี้เฮาก็ต้องอนุเคราะห์นะเจ้า อุปถัมภ์ศาสนาของเฮานะเจ้า จ้วยกั๋น ต๋อนนี้วัดแต่ละวัดนี่ก็ต้องยอมฮับว่าขาดแคลนอาหารนะเจ้า สำหรับวัดฝายหิน คุณผู้ฟังเจ้า น้องใหม่ก็ต้องขอบคุณแม่สมศรีตี้ใส่บาตรเป๋นประจ๋ำ ขอบคุณแตนพระเถรเณรน้อยตวยนะเจ้าเนาะ ตี้จ้วยใส่บาตรหื้อนะเจ้า บางทีน้องใหม่ก็บ่ได้ไปเนาะ บางครั้งก็ได้ไปพ่องเนาะ บางครั้งก็บ่ได้ไปเนาะ ก็เจิญศรัทธาตี้อยู่ใก้ หรือว่ามีความประสงค์นะเจ้า ถ้าบ่เกิน3 กิโลเมตรนะเจ้า แล้วคุณผู้ฟังอยากจะทำบุญ ก็ติดต่อมาตางน้องใหม่นะเจ้า 093 บ่ใจ้เนาะ 0926436538 นะเจ้า หรือว่า 0622793956 นะเจ้า ติดต่อมาได้เบอร์นี้ แล้วก็จะหื้อไอ้หนูไปฮับกับข้าวนะเจ้าเนาะ แล้วเฮาก็จะฮับปอนจากพระอาจ๋ารย์ตวยกั๋นนะเจ้าเนาะ จะผ่านโดยตี้ มีก๋านทำบุญฮับปอนแบบเนี้ยเจ้า แบบง่ายๆ โดยตี้เฮาบ่ต้องไปวัดเนาะ หรือว่าคุณผู้ฟังจะสะดวกก็ไปเองก็ได้นะเจ้า ขอฝากคุณผู้ฟังทุกท่านตวยนะเจ้า เอาละเจ้า ต๋อนนี้สามเณรเอารักพร้อม ขอเจิญนะเจ้า มาแล้วเน่อ ศรัทธาญาติโยม ในช่วงของก๋านเล่านิทาน มาแล้ว หลังจากตี้เฮาฟังปัญหาธรรมะ แล้วก็ญาติโยมก็ได้แสดงความคิดเห็น แล้วก็โยมปี้เปิ้นก็ประชาสัมพันธ์ไปว่า ใผจะจ้วยวัดจ้วยวา ช่วงนี้วัดโทรมก็โยมจน ฉะนั้นศรัทธาญาติโยมจะไปละไปขว้างวัดเน่อ ญาติโยมยังมีตี้กิ๋น ญาติโยมยังมีตี้หาของบริโภคได้ แต่ว่าสงสารพระสงฆ์องค์เณร เจ้า จะไป แม่นแล้วเจ้า จะไปส่ง จะไปป่อยหื้อพระสงฆ์องค์เณรปากหมองต๊องแห้งเน่อ เนี่ย กิ๋นกับมาม่าแต๊ก็บ่ดีนะน้อง ป่อยเข้า ป่อยเข้านะ วัดจะแห้งแน่ เออ วัดจะแห้งนะ ก็เดี๋ยวก็มีก๋าน โอ้ มีไปตางใดอย่าหมด โอ้ย ตุ๊เจ้าเปิดหมด บ่มีใผอยู่ ก็จะไปละหื้อพระสงฆ์องค์เจ้าปากหมองต๊องแห้ง เอาต๋ามตี้โยมปี้เปิ้นว่าเนี่ยเน่อ เจ้า ญาติโยมก็สะดวกวัดไหนไปวัดนั้น สะดวกวัดไหนไปวัดนั้น มีอะหยังก็จ้วยกั๋นไปก่อนในช่วงนี้ แต่ก่อนนี้ เออ เปิ้นว่าอะหยังนะ แต่ก่อนนี้เปิ้นบอกว่า น้ำบวยจ้างตวยหาน้ำหม้อ สมัยก่อนนี่เฮาบ่มีตี้เปิ้งเข้าวัด แต่บ่าเดี่ยวนี้น้ำหม้อจ้อล่อหาน้ำบวย เออ บ่าเดี่ยวนี้น้ำหม้อจ้อล่อหาน้ำบวยนะ โยมปี้ บ่าเดี่ยวนี้นะ แม่น เฮาไปหา เออ ไปจ้างตี้ใดก็เข้าวัดขอ ขอข้าวกา ขอข้าวหนมกาอะ ปี๋มาปี๋นี้ เอาแล้ว ตางวัด ตางวัดขาดแคลน เปิ้นยอมฮับเลยว่าขาดแคลนเนาะ โอ้ย เจ้า ครับ เอาละเน่อ จะได้ก็จ้วยกั๋นไปเน่อ จ้วยกั๋น จะลงพุทธศาสนา จะลงพระสงฆ์องค์เจ้าหื้อเปิ้นได้อยู่เมินๆ เอาละ ศรัทธาญาติโยม ต่อไปจะเป๋นก๋านเล่านิทานหื้อศรัทธาญาติโยมได้ฟังกั๋น 3 วันนี้ อันนี้เป๋นนิทานสามกำขอ ญาติโยมใค่ฟังนิทานหยังขอมาได้ ถ้าอาตมามีอาตมาจะเอามาเล่า อย่างวันนี้เป๋นนิทานกำขอของผู้ดำเนินรายการของเฮา ก็คือของโยมปี้พิสมัย บอกว่า ขอเล่านิทาน วันนี้เป๋นก๋านขอ ขอเล่านิทาน เรื่องอะหยังก็เป็ดไก่ไปร้องทุกข์พระอินทร์ อ๋อ จื้อเรื่องมันว่า จะกิ๋นแหมแล้ว เรื่องราวจะเป๋นอย่างใดนั้น ก็เจิญคณะศรัทธาญาติโยมได้ฮับฟังลำดับต่อไป เมินมาละ อันนี้ถ้าต๋ามภาษาพื้นเมืองเฮานะ เมินมาละ ถ้าต๋ามภาษานิทานต๋ามภาคกลางก็บอกว่า กาลครั้งหนึ่งนานมาแล้ว เนี่ย กำบ้านเฮานี่มันว่าจ๋นถ่องแก๊ถ่องแก๋น เมินมาละ สมัยไหนบ่ฮู้ สมัยบ่ลุกกุ๊กกุ๋ย เพราะมันนับสังขยาไปบ่ได้ แล้ววันนี้ก็อาตมาภาพจะมีบทสรุปของท่านอาจารย์สมัครขอไว้ตะกี้ว่า เอ๊ะ เมื่อก่อนต้นไม้ แล้วก็สัตว์ทั้งหลายพูดได้ แล้วเหตุไฉนเขาถึงพูดไม่ได้อากำเดียว ก็ได้จะสรุป อันนี้ก็ต๋ามกำขอเหมือนกั๋น เดี๋ยวเล่านิทานก่อน เล่านิทานก่อน เมินมาละ สมัยนั้นเมืองฟ้ากับเมืองคน สามารถจะติดต่อกั๋นได้ เฮาอยากจะไปบนฟ้าก็จะมีวอทอง จะมีราชรถ จะมีบันไดมาฮับเอาไป เหล่าเทวดาตังหลาย เทพตังหลาย จะมาในเมืองคนเฮา ก็สามารถมาได้ ติดต่อกั๋นได้ หันกั๋น หันกั๋น ถือว่าเปิดโลกกว้าง บ่ใจ้เหมือนกับเดี๋ยวนี้ สมัยนั้นต้นไม้ต้นตอก หรือว่าสัตว์ตังหลาย ก็ใจ๊ภาษามนุษย์ ก็คือใจ๊ภาษามนุษย์ ใจ๊อู้กั๋นสื่อสารกั๋นได้ทั่วไป บ่ได้ใจ๊ภาษาใผภาษามันเหมือน ณ ปัจจุบันนี้ อันนี้ก็เป็ดกับไก่ มันเป๋นเรื่องของเป็ดกับไก่ลูก เรื่องนี้ เรื่องจะกิ๋นแถมแล้ว เรื่องเป็ดกับไก่ มีเดิมอยู่ว่า เป็ดกับไก่เนี่ย ตุ๊กใจ๋ เป็ดก็ตุ๊กใจ๋ ไก่ก็ตุ๊กใจ๋ โอ้ เวลาจะมีตรุษจีนที เอาเป็ดไปเชือด เอาเป็ดไปฆ่า เวลาจะมีก๋านมีงาน เอาไก่ไปฆ่า เป็ดไก่ต๋ายวันละเต้าใด บ่อาจจะคณนาได้ ทีนี้ บอกว่าเป็ด บอกว่าไก่ก็เดือดร้อน เพราะว่าลูกหลาน ญาติพี่น้อง ล้มหายต๋ายจาก เพราะมนุษย์เอาไปฆ่า ซึ่งบ่มีใผจะจ้วยได้ เวลาอะหยังมา ความผิดอะหยังมา ก็โยนหื้อเป็ดหื้อไก่ หาเรื่องเอาเป็ดเอาไก่ไปฆ่า ทีนี้ก็มีตั๋วแทน เนี่ย มีตั๋วแทนของเป็ดของไก่ ตั๋วแทนเป็ดตวง ไก่ตวง ก็เลยอู้กั๋นว่า เอ๊ะ เปื้อน ลูกหลานเฮา ญาติพี่น้องเฮา เถิงป้อแม่เฮาถูกฆ่าไปหมด เฮาจะเยียะอย่างใด ไก่ก็เสนอว่า เฮาต้องไปขอความเป๋นธรรม ความเป๋นธรรมมีตี้ไหน บ่มีใผจะเป๋นธรรมหื้อเฮาเลย เฮาจะไปเรียกร้องความเป๋นธรรมตี้ไหน ไปขอจากต้านเปาเหรอ โอ้ ต้านเปามันอยู่ไก๋ ไปบ่ปอก็เดี๋ยวมันจะเอกฟาดหัวต้านเปานี่นะ แค่ถามกำเดียว บังอาจ เขาก็แตกกั๋นตึ้งๆ นะจ๊ะ แล้วเฮาจะเยียะอย่างใดล่ะนี่ เอา เปื้อนเอ๋ย เฮาไปหาพระอินทร์ พระอินทร์เป๋นผู้เที่ยงตรงเที่ยงธรรม พระอินทร์ยิ่งกว่าต้านเปาอีก เฮาไปขอร้องพระอินทร์ พระอินทร์คงจ้วยเฮาได้แน่ ว่าแล้วเป็ดกับไก่ก็เลยขึ้นไปหาพระอินทร์บนจั๊นฟ้า บินไปหน้อยเดียวอะ ลัดมือเดียว ก็คือบินไปแค่นิ้วมือเดียวก็เถิงละ เนาะ อะไรจะขนาดนั้นเนี่ย บินไปนิ้วมือเดียวก็เถิง เมื่อไปเถิงก็ยก ถูกไหมเนี่ย ยกเท้ายกตี๋นไหว้พระอินทร์ ไหว้สาพระอินทร์เป๋นเจ้าเนี่ย มีเรื่องอะหยังก็หื้อ มาร้องทุกข์อะหยังกั๋นล่ะ มีพระเจ้า ทีนี้เป็ดกับไก่ก็เอาใผจะเสนอ เป็ดก็ว่า เอ้า ก็ไก่ก็เสนอว่า ไก่เป๋นหัวจิ๊บลูก เออ เฮามาตวยกั๋นแน่ เฮามาตวยกั๋นแน่ อ้อ อันหื้อไก่ หื้อ 10 ไก่ก็แล้วกั๋น เป็ดก็เลยหื้อ 10 ไก่ อ้าว ว่ามา มีหยังก็ว่ามา เฮาจะนั่งฟัง ข้าแต่พระอินทร์ บ่าเดี่ยวนี้นะ ข้าเขาตุ๊กอกตุ๊กใจ๋ ข้ากับเป็ดเนี่ย ตุ๊กอกตุ๊กใจ๋ เพราะว่า มวลมนุษย์เอาข้าเขาไปฆ่าหมด บ่ว่าญาติปี้น้อง บ่ว่าลูกเล็กเด็กแดงของข้า ใหญ่บ่ตัน บ่ตันได้ใหญ่ บ่ตันได้หันโลก แม้แต่ไข่เขาก็เอาไปแป๋งไข่ต๊อกไข่ปิ้ง โอ้ เขาก็เอาไปแป๋งไข่ต๊อกไข่ปิ้ง เออ เขาว่ามันลำดี ว่า พอข้าเขาใหญ่มาได้ 2-3 เดือน เอาไปฆ่าหมด อันนี้ลูกหลานข้าฉิบหายหมด แล้วก็ญาติปี้น้อง ป้อแม่ข้าก็ต๋ายหมด ด้วยน้ำมือมนุษย์ แล้วจะเยียะอย่างใดล่ะ ข้าก็ขอความเป๋นธรรมจากพระอินทร์ ขอจ้วยตักเตือนมนุษย์ตังหลาย จะไปหื้อเขาได้ฆ่าหมู่ญาติปี้น้องข้าแถมเลย ขอเต๊อะ พระอินทร์ขอความเป๋นธรรมหน่อยเต๊อะ เมื่อเจ้าเขาอู้ มันก็น่าตี้เจื้อสิ ฟังเหตุผลของไก่แล้ว เป็ดว่าใด ก็เหมือนเดียวกั๋นนะ พระอินทร์ เหมือนเดียวกั๋นนะเจ้า เอา ตรุษจีนที เอาข้า เอาลูกหลานข้าไปฆ่าเหียหมด เอาไปเซ่นไหว้กั๋นต่างๆ นานา เออ เอา บ่าเดี่ยวนี้ข้าก็ต๋ายไปนักแล้ว ขอความเป๋นธรรมหน่อยเต๊อะ บาทเจ้า เอาละ เมื่อเจ้ามาตี๋ก๋องฮ้องเปล่า เมื่อเจ้ามาขอร้องทุกข์ ข้าก็จะหื้อวิสุกรรมเทพบุตร ไปตวยหามนุษย์สักคนนึ่ง เปื้อเอาเขามาแล้วข้าจะตักเตือนเขา แล้วข้าจะบอกหื้อเขา จะสอบสวนหื้อ ข้าจะหื้อความเป๋นธรรมอ้อ วิสุกรรมเฮ้ย วิสุกรรม ครับผม เอา มานี่ก่อน ไหว้สาบาทเจ้าพญาอินทร์ มีเรื่องอะหยังครับ ไปฮ้องมนุษย์มา เพราะว่าเป็ดกับไก่มาร้องทุกข์ว่ามนุษย์ฆ่าญาติปี้น้องของเขา บ่าเดี่ยวนี้ข้าจะเอามาสอบสวน ไปฮ้องมนุษย์มาสักคนนึ่งไป วิสุกรรมเทพบุตรก็เลยเหาะลงมา เอ๊ะ เหาะลงมาอย่างอี้แล้ว เหาะลงมาวิว เหาะลงมาแล้ว ปอดีว่าวิสุกรรมก็ไปเซาะหาจะเอาใผมา ก็แต่ว่าปอดีไปปะใส่มนุษย์หนุ่มคนนึ่ง เอาป้อจายหนุ่มคนนึ่ง ป้อจายหนุ่มคนนี้ก็ก่ำลังปรุงอาหาร ก็ก่ำลังปรุงอาหารด้วยเป็ดด้วยไก่ปอดี ทีนี้วิสุกรรมก็เลยบอกว่า ไอ้น้อง นี่หยังนี่ โอ้ อ้ายเป๋นใผนี่ อย่ามางามแต๊งามว่า บ่ต้องถามนัก อ้ายคือวิสุกรรมเทพบุตร อ๋อ อ้ายเทพบุตร อ้ายเตวบุตรรูปหล่อ มีหยังกาครับ เนี่ย นะ ประเด็นนี้นะ พระอินทร์ฮ้องมึงไปด่วนเลย ฮ้องผมไปเปื้อหยัง เพราะว่าเป็ดกับไก่ไปร้องทุกข์ว่ามึงเขาเนี่ย ฆ่าญาติปี้น้อง ฆ่าลูกฆ่าหลานมัน บ่าเดี่ยวนี้ มันตึงสองน่ะก่ำลังอยู่บนจั๊นฟ้าปู๊น พระอินทร์บอกหื้ออ้ายมาตวยหามึง มึงเข้าใจ๋ไปเน่อ ไปบ่าเดี่ยวนี้ แล้วก็อันขึ้นนี่ ขึ้นบันไดนี่ เดี๋ยวอ้ายจะปาไปอี้หละ ป้อจายคนนี้ก็เลยหัวใส ป้อจายคนนี้ก็หัวใสก็คว้าตับเป็ดไปชิ้นนึ่ง คว้าตับไก่ไปชิ้นนึ่ง คว้าชิ้นเป็ดไปชิ้นนึ่ง คว้าชิ้นไก่ไปชิ้นนึ่ง ไปจะไปสู่กรรมเทพบุตร โอ้ ก็อย่าไปติดสินบนน่ะเนาะ เรื่องมันนะ เมื่อขึ้นไปถึง อันนี้ก็เหาะรถเหาะขึ้นไปหั้นละ แน่ รวดเร็วประดุจลม เสวียนสวัสดิ์ไปในจักราศี ไปลุย เหาะขึ้นไป เข้าไปไหว้พระอินทร์ ไหว้สาพระอินทร์เจ้า มีเรื่องหยังตี้ฮ้องข้าเจ้าขึ้นมากา เออ เจอน้อง ขอบคุณ ขอบคุณเจ้า เนี่ย สมัยนั้นเปิ้นใจ๊กำว่าเจ้า ป้อจายแม่ญิงใจ๊กำว่าเจ้านะ บ่ได้มีครับ บ่ได้แยกจ๋ำแนกว่าเป๋นญิงเป๋นจายเตื้อ ป้อจายก็ใจ๊กำว่าข้าเจ้า สมัยนั้น เอาละ บ่าเดี่ยวนี้นะ ข้าจะถามเจ้า เจ้าไปทำฮ้ายเปิ้นเยียะหยัง ชีวิตใผๆ ก็ฮัก เจ้าเขาเนี่ยไปทำร้ายญาติปี้น้องเปิ้น ล้มหายต๋ายจากเป๋นจ๋ำนวนนัก เจ้าทำอี้ มันสมควรแล้วกา เดี๋ยว เดี๋ยว พระอินทร์บาทเจ้า จะไปฟั่งด่าข้าเจ้าเตื้อ เอาเป๋นว่ามีเรื่องอะหยังตี้ฮ้องข้าเจ้าขึ้นมา ขอพระอินทร์ชี้แจงก่อนเต๊อะเจ้า ก็เป็ดกับไก่เนี่ย เปิ้นมาร้องทุกข์ว่าหมู่มนุษย์ตังหลายเนี่ย ไปฆ่าลูกฆ่าหลานฆ่าปี้ฆ่าน้องเขาต๋าย เอาไปเป๋นอาหาร เจ้าบ่ฮู้กาว่าชีวิตของใผๆ ก็ฮัก เป๋นมนุษย์ถือว่าเป๋นสัตว์ประเสริฐ น่าจะมีศีลมีธรรม แต่เหตุไฉนพวกเจ้าถึงไร้ความเป๋นธรรม ไร้อธรรม บ่มีศีลบ่มีธรรม เจ้าตังหลายไปฆ่าปี้ฆ่าน้องฆ่าลูกฆ่าหลานเขา ทำอย่างอี้มันถูกกา หืม ไหว้สาพระอินทร์เจ้า อันเรื่องอื่นนั้น ข้าเจ้าบ่ได้ทำ แต่เรื่องเป็ดเรื่องไก่นั้น ข้าเจ้ายอมฮับว่าทำ เจ้าไปทำเปิ้นเยียะหยัง ชีวิตของเขา เขาก็ฮักลูก ก็มันลำนี่พระอินทร์ มันอร่อยนี่ มันลำนี่ พระอินทร์บ่เกยกิ๋นนี่นะ แล้วพระอินทร์ก็เลยมาด่าข้าเจ้า เพราะว่าพระอินทร์ยังบ่เกยลิ้มรสเป็ดรสไก่เตื้อ ถ้าได้กิ๋นเขาจะติดใจ๋ หน้อยแน่ เจ้ามาย้อนสำนวนใส่ข้าทีเดียวเหรอ ถ้าเกิดว่าข้าจะใจ๊เทพบุตรไปฆ่าลูกฆ่าหลานของเจ้า ไปฆ่าญาติปี้น้อง ไปฆ่าเผ่าพันธุ์วงศาของเจ้า เจ้าจะมีความกึ๊ดว่าจาใด แล้วเขามีหัวใจ๋ก่อ เป็ดไก่ถึงแม้มันจะเป๋นสัตว์เดรัจฉาน แต่มันก็มีหัวใจ๋ มีหัวใจ๋และสมองปัญญาเขาบ่เต้าเจ้า เขาปากบ่ได้ ถึงเขาปากได้ เขาก็บ่อาจตี้จะเถียงอะหยังได้ ดังนั้น ถ้าข้าไปฆ่าลูกหลานเจ้าพ่อง เจ้าจะมีความกึ๊ดความหันว่าจาใด ช้าก่อนพระอินทร์ อย่าฟั่งใจ๋ฮ้อน อย่าฟั่งเสี้ยวฟั่งปากเสี้ย ก็มันของลำ ข้าเจ้าเขาก็กิ๋น บ่าเดี่ยวนี้ข้าเจ้าเนี่ยนำติดมือมาอย่างละชิ้น คือตับมัน ตับของเป็ดชิ้นนึ่ง ตับของไก่ชิ้นนึ่ง จิ๊นเป็ดชิ้นนึ่ง จิ๊นไก่ชิ้นนึ่ง ข้าเจ้าก็เอามาหื้อพระอินทร์ลองกิ๋นดู แล้วพระอินทร์จะติดใจ๋ โอ้โห หน้อยแน่ หน้อยแน่ เออ เจ้าหื้อสินบนเจ้าพนักงาน เจ้าหื้อสินบนพระอินทร์ ซึ่งเป๋นมีความเที่ยงตรงเที่ยงธรรมอย่างข้าทีเดียวเหรอ ช้าก่อนพระอินทร์ ก็ลองจิมผ่อก่อนแน่ จิมผ่อก่อน ถ้าบ่ลำก็ด่าข้าเจ้าได้ ขอพระอินทร์ลิ้มรสผ่อก่อนเต๊อะ พระอินทร์ก็เลยจิมดู ไปจิมตับเป็ดก่อน จิมตับไก่ก่อน เออ มันลำอย่างอี้ลู เอ้ย เจ้าเอ้ย มันลำอย่างอี้ลู แต่ อ่ะ แล้วก็เอาจิ๊นเป็ดชิ้นนึ่ง จิ๊นไก่ชิ้นนึ่งมา เออ จิ๊นมันก็ลำ ตับมันก็ลำ มันเปิงเขาฆ่า เปิงเขาเอาต้ม ฮู้แต่ เออ ข้าชักจะดีใจ๋แล้วสิ ไอ้มนุษย์ ครับ ไอ้มนุษย์ เจ้า เนี่ย สมัยนั้นใจ๊กำว่าเจ้า ไอ้มนุษย์ เจ้า อันว่าตี้ว่าแต๊ มีแถมก่อ บ่มีละเจ้า หมดละ ข้าเจ้าเอามาหน้อยเดียว เอา อู้ ข้าก็ก่ำลังลองแต่ เอาอย่างอี้ปะ เจ้าจัดก๋านต้มเป็ดต้มไก่กู้นี้ ต้มบนสวรรค์เนี่ย เอามาหื้อข้ากิ๋นบ่าเดี่ยวนี้ เอาละ ทีนี้เป็ดกับไก่ เอา มาหวังความเตี้ยงตรงเตี้ยงธรรม บ่าเดี่ยวนี้พระอินทร์หูลู่ใจ๋ลู่ไปตวยอันมนุษย์เหียแล้ว เออ จะหวังอะหยังนี่ ฮะ หวังเปิ้งก็บ่ได้ บ่าเดี่ยวนี้ ความเตี้ยงตรงเตี้ยงธรรมบ่มีในโลก ไก่ก็เลยหมดปัญญา ไก่ก็เลยตบปีกขันดังๆ จะกิ๋นแถมแล้ว จะกิ๋นแถมแล้ว เออ เป็ดก็เลยบอกว่า กับ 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 นิทานเรื่องนี้ก็เลยจบลง นิทานเรื่องนี้ก็เลยจบลง นิทานเรื่องนี้เปิ้นก็มีคติสอนใจ๋ว่า ความบ่เตี้ยงตรงบ่เตี้ยงธรรม มนุษย์มีกำพูดเป๋นสื่อกลาง มนุษย์มีกำพูดตี้สามารถโน้มน้าวจิตใจ๋ ทำหื้อสิ่งตี้เปิ้นกึ๊ดว่าเตี้ยงตรงเตี้ยงธรรมแล้วเนี่ย อย่างเช่นพระอินทร์ก็ยังหลงคารมไปกับมนุษย์ หรือกำโบราณอีกกำว่า หนีเสือปะประเทศ หวังเปิ้งอันใดบ่ได้ หวังเปิ้งอันใดบ่ได้ กำว่าไม่เตี้ยงตรงไม่เตี้ยงธรรมนี้ บ่ใจ้ว่าจะมีแต่ในยุคหลัง หรือในยุคของเฮาตี้เฮาประสบพบหันอยู่ แม้แต่ในสมัยก๋านก่อน มันก็มีก๋านตี้บ่เตี้ยงตรงบ่เตี้ยงธรรม สุดแต่พระอินทร์ก็ยังหลงใหลในรสชาติของอาหารตี้มนุษย์เอาไป ก็เลยสั่งหื้อฆ่าเป็ดฆ่าไก่ เอ้ย จะหวังอันใดเล่า หวังเอาศีลธรรมเต๊อะเน่อ บ่ว่าคนตังหลาย บ่ว่าสัตว์ตังหลาย หวังเอาศีลธรรมเป๋นตี้จั้งตี้เปิ้ง รายก๋านอย่างของเฮานี่ถือว่าเป๋นรายก๋านธรรมะคลายเครียด ขอศรัทธาญาติโยมเอาศีลเอาธรรมประจ๋ำใจ๋เน่อ อาตมาก็หื้อคติประจ๋ำใจ๋เนาะ แล้วก็จะตอบกำถามต้านอาจ๋ารย์สมัคร เดี๋ยว เดี๋ยว แป๊บนึ่ง ครับผม เอาเลย อัน ต้านมานพน้อยคนนั้นเอาแข้งไก่ไปนี่ทำเป๋นหยังเนาะ น่ะ มันเอาหมอน เอาตับไก่ไปอะ เอาหมอนมันกำแล้วลูก เอายอดเอาหมอนมันกำแล้วลูก เออ เอาไปล่อพระอินทร์น่ะ ก็น่ะ เอาเนาะ เออ แล้ว แต่คนก็เลย เทพบุตร คนก็เลยเอาเป็ดเอาไก่ไปฆ่าอยู่เรื่อยๆ เทพบุตรก็บ่ได้ห้ามเนาะ หรือว่ามนุษย์แอบซ่อนไป ครับ ตอนนี้ก็เดี๋ยวจะตอบกำถามต้านอาจ๋ารย์สมัครก่อนเน่อ ต้านอาจ๋ารย์สมัครถามว่า แล้วทำไม แล้วเยียะหยังสัตว์ตังหลายมันเถิงบ่ได้ปาก เถิงบ่ได้อู้ เถิงบ่ได้ใจ๊ภาษาคน มันมีเรื่องตี้มาตี้ไปเหมือนกั๋น เปิ้นเล่า มันก็เป๋นนิทาน นิทานสั้นๆ ผูกเอาเค้าของเรื่องมา ถ้าจะเล่าไปโดยย่อๆ มันก็บ่ม่วน มันก็ต้องเล่ากั๋นไปยาวๆ ก็คือเรื่องนี้มันมีตี้มาตี้ไป ในสมัยก่อน มีจ๊าง แน่ เรื่องเก๊ามัน สมัยก่อนเนี่ยสัตว์ตังหลายก็ปากได้อู้ได้เหมือนกั๋น ต้นไม้ต้นไหนเฮาจะเอาเนี่ยบ่ใจ้ได้ เฮาจะไปฟันไม้เนี่ยบ่ได้ เฮาต้องมีก๋านไปหลอกต้นไม้ บอกจะเอาไปสานด้ง เอาไปสานด้งเนี่ย จะเอาไปสานด้ง จะเอาไว้ต้งขาสาว ต้นไม้เถิงจะหื้อ ถ้าบ่อั้นต้นไม้บ่หื้อฟันนะ ต้นไม้บ่หื้อตัด ต้องจุ ต้องหลอก เออ เปิ้นจะเอาไปสานด้ง เอาไว้ต้งขาสาว เอาเต๊อะ ไอ้ต้นใดก็จะหื้อ บรรดาสัตว์ตังหลายใจ๊ภาษา บ่ว่าป๋า บ่ว่ากบ บ่ว่าเขียด บ่ว่าสัตว์ตังหลายใจ๊ภาษา เฮาสามารถจะสื่อภาษาได้ อย่างตี้ว่าไปตะกี้ แต่มันมีอยู่ครั้งนึ่ง เสียงจ๊างฮ้องเพลง ศรัทธาญาติโยม เสียงจ๊างฮ้องเพลงเสียงดัง ทำหื้อสัตว์ตังหลาย รวมเถิงต้นไม้รำคาญ ก็เลยปากั๋นไป อันนี้ขึ้นไปหาพระอินทร์นั่นละ ต้นไม้ บ่ว่าสัตว์ตังหลายเนี่ย ก็ขึ้นไปหาพระอินทร์ ไปขอร้องทุกข์พระอินทร์ พระอินทร์ก็ถามว่า อ้าว พวกสูปากั๋นหยังมาเป๋นหมู่เป๋นหมู่เนี่ย มาเปื้อหยังกั๋นหำล่ะ มาร้องทุกข์กั๋นหยังหำล่ะ โอ้ย ข้าจะหลับจะนอน จะพักจะผ่อน บ่ได้พักได้ผ่อนแล้ว สูเขามีหยังกาหื้อ เถิงได้มาเป๋นหมู่ ข้าแด่พระอินทร์เป๋นเจ้า บ่าเดี่ยวนี้ข้าเจ้าตังหลาย มีเรื่องตี้จะหื้อพระอินทร์จ้วย มีเรื่องอะหยังหำล่ะ เพราะว่าจ๊างฮ้องเพลงเสียงดัง ก็จ้างมันหยัง มันเป๋นตี้รำคาญของข้าเจ้าเขา บ่าเดี่ยวนี้ ขอพระอินทร์ฮ้องจ๊างขึ้นมา แล้วบังคับจ๊าง บ่หื้อปากเหมือนหมู่เฮา บ่หื้ออู้ได้เหมือนหมู่เฮา ขอพระอินทร์จ้วยหน่อยเต๊อะ เออ เนาะ เรื่องก็เป๋นเรื่อง แต่สัตว์ตังหลาย ต้นไม้ตังหลายนี่ก็ เอ้ย มาฮ้อง มาตี๋ของฮ้องตุ๊กข์ ถ้าข้าบ่ทำ ก็ว่าข้าทำเมาะ ก็เลยหื้อวิสุกรรมเทพบุตรไปฮ้องจ๊างขึ้นมาเฝ้า จ๊างก็ขึ้นมา ทำความเคารพ ไหว้สาบาทเจ้าพระอินทร์ ฮ้องข้าเจ้ามาเปื้อหยัง นี่เจ้าจ๊าง สัตว์ตังหลาย รวมเถิงต้นไม้ตังหลายเนี่ย ปากั๋นไปตี๋มา ปากั๋นมาฮ้องตุ๊กข์ว่า เจ้าฮ้องเพลงเสียงดังใช่ไหม เอาก็ใจ้ก่ะ เพราะข้าเป๋นจ๊างตี้เสียงดังอยู่แล้วนี่ แล้วมีหยัง มันบ่ถูกใจ๋เขา เพราะว่าเขาเกิดรำคาญ บ่าเดี่ยวนี้ เขามาขอข้าหื้อบังคับหื้อเจ้าใจ๊ภาษาของเจ้า โดยบ่หื้อใจ๊ภาษาอู้เหมือนมนุษย์ เหมือนเขาหมู่นี้ เจ้าจะทำได้ก่อ อ้าว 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 พระอินทร์ สัตว์ตึงหลวงตึงหลาย บ่หื้อปาก ก็สัตว์ตังหลวงตังหลายปากได้ เว้นข้าตั๋วเดียว บ่หื้อปาก หื้อใจ๊ภาษาของข้า ข้าบ่ยอม ต่อเมื่อข้าบ่ได้อู้ สัตว์ตังหลาย รวมเถิงต้นไม้ก็บ่ได้อู้ เอาละ คราวนี้ก็พิพาทกั๋น พิพาทกั๋นบนฟ้า เถียงกั๋น สัตว์ตังหลายก็ว่าถ้านั้นถ้านี้ จ๊างก็บ่ยอม เออ เป๋นจะใดข้าก็บ่ยอม เถียงกั๋นเหมือนฟ้าจะถล่ม จะเถิงขั้นลงไม้ลงมือ ลงตีนลงมือกั๋น เพราะว่า ในตี้สุดพระอินทร์ก็เลยบอกว่า เอาอย่างอี้ ข้าจะตัดสินหื้อ สัตว์ตังหลาย ใจ๊ภาษาใผภาษามัน รวมเถิงจ๊างตวย เออ ถ้าอย่างอี้ก็ยังชั่ว แต่ถ้าว่าบ่หื้อข้าอู้ตั๋วเดียว ข้าบ่ยอม อ่ะ สัตว์ตังหลาย รวมเถิงต้นไม้ ก็หื้อฮู้ภาษาใผภาษามันปอ บ่ต้องอู้ภาษามนุษย์ละ ตั้งแต่นี้เป๋นต้นไป บรรดาสัตว์ตังหลาย รวมเถิงต้นไม้ เมื่อพระอินทร์ตัดสินอย่างอั้น ก็เลยหยุดในก๋านตี้จะใจ๊ภาษามนุษย์ ตี้จะใจ๊สื่อภาษากั๋น ก็เลยเคียด เมื่อเคียดแล้วก็เลยด่าพระอินทร์ด้วยกำหยาบๆ คายๆ ด่าพระอินทร์ ว่าพระอินทร์บ่มีความเที่ยงตรงเที่ยงธรรม ด่าพระอินทร์ด้วยกำเสียหายๆ พระอินทร์ก็เลยบอกว่า โอ้ย กูรำคาญ กูรำคาญ ตี๋กองฮ้องตุ๊กข์ บึดก่อคน บึดก่อสัตว์ บึดก่อต้นไม้ บึดก่อเรื่องนั้นเรื่องนี้ ปอ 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 ถ้า ถ้าสูต๋ายเมื่อใดก้อยมาผ่อจั๊นฟ้า ถ้าสูบ่ต๋าย บ่ต้องได้หันจั๊นฟ้า ตั้งแต่นี้เป๋นต้นไป เมืองมนุษย์กับสวรรค์จั๊นฟ้า บ่ต้องได้หันหน้ากั๋นอีก ต๋ายเมื่อใดก้อยมาปะกั๋น ตั้งแต่นั้นพระอินทร์ก็เลยรูดม่านพืด เฮาก็เลยมองบ่หันจั๊นฟ้า ต้นไม้ก็เลยบ่ได้อู้ สัตว์ตังหลายก็เลยบ่ได้อู้ ก็ใจ๊ภาษาเขา ตั้งแต่บัดนั้นเป๋นต้นมา เรื่องนี้จะเท็จจะจริงเพียงไหน เป๋นกำเล่าปรำปรา เป๋นกำเล่าตี้สืบๆ ต๋ามๆ กั๋นมา เปิ้นเล่ามา อาตมาภาพกับผมก็เล่าต่อไปเนี่ยเน่อ เปื้อเป๋นก๋านเล่าหื้อชนรุ่นหลังจะได้สืบว่า เออ เนี่ย อย่างน้อยก็มีจื้ออาตมาติดป๋ายนวมว่า เออ เนี่ยเน่อ ปี้ต๋ายเณรลักษณ์นะเน่อ เปิ้นเล่าเอาไว้ แอะ อย่างเจ้งก็มีจื้อติดป๋ายนวมก็ยังดีแล้วลูก ถ้าหากว่าเฮาบ่เล่า เฮาเก็บไว้เหีย เป๋นปัจเจกบุคคล แต่ถ้าเฮาต๋ายไปแล้ว ของเหล่านี้ก็จะต๋ายโดยเฮา นิทานก็ดี อะหยังก็ดี ก็จะต๋ายไปโดยเฮา ก็เสียดาย เสียดาย ชนรุ่นหลังก็จะบอกนี้ แต่ถ้าเฮาอู้มานี้ ชนรุ่นหลัง หรือป้ออุ๊ยแม่อุ๊ยตายาย ก็จะได้นำเอาไปบอกลูกบอกเต้า สอนลูกสอนเต้า เป๋นก๋านสืบทอดเจตนารมณ์ลำดับต่อไป อย่างน้อย เออ เณรลักษณ์เมื่อเปิ้นมีอยู่เน่อ เปิ้นเล่าหื้อฟัง เออ อย่างน้อยก็มีจื้อติดป๋ายนวมอยู่ หรือโยมปี้จะว่าใดครับ เดี๋ยวเอาวางสายรอบนึ่งเนาะ ครับผม เจ้า ครับ ครับ ขอบคุณครับ สายรอบนึ่งแล้วก็ ก็กำเนาะ กำลังติดต่อโยมพิสมัย สามเณรเอาลักษณ์ พระอาจารย์ธวัฒน์เนาะ ช่วงเล่านิทานเนาะ โอ้ ก็เป๋น สมัคร ครับผม นมัสการ ครับผม มาติดต่อน้าใหม่ก่อนเน่อ ช่วงนี้ก็เป๋นช่วงเล่านิทานเนาะ เจ้า เอามาแล้วเน่อ มาแล้ว ติดต่ออาจารย์ธวัฒน์ก่อนเนาะ หมายเลขโทรกลับ Welcome to call back service ต่อแล้ว บ่ได้เปิดโทรศัพท์ เกี่ยวเรื่อง เจ้า โบร่ำโบราณตะกี้ เออ นั่นแหละ คนเฮาก็จึง ป่วยหื้อคนเฮามาเถียงกั๋นว่า จั๊นฟ้ามีหรือไม่ จั๊นฟ้านี่มีจริงก่อ เพราะว่าพระอินทร์เปิ้นฮู้ บ่ฮู้ได้หันละ ปิดม่าน ต๋ายเมื่อใดก็ก้อยเข้ามา ยกเว้นพระอริยเจ้าเท่านั้นตี้จะฮู้ ก็เลย ในเมืองมนุษย์เฮาก็เลยมีก๋านเถียงกั๋นตั้งแต่บัดนั้นเป๋นต้นมา บางคนบอกว่าฟ้าบ่มี มันบ่มีอากาศ แน่ ยิ่งในสมัยบ่าเดี่ยวบ่บอกว่าหยังก่อ วิทยาศาสตร์ ฟ้าฮ้องเป๋นวิทยาศาสตร์ ไฟฟ้ามันสปาร์กกั๋น แน่ ในคนสมัยก่อนบอกว่าใด คนสมัยก่อนบอกว่า ในภาษาหนังสือบอกเมขลา นางมณีเมขลา ถือแก้วมาล่อรามสูรไล่ เอาขวานขว้าง นี่ แล้วก็มีภาษาโบราณบอกว่าก้อนเมฆมันไปโจนกั๋น ตุ้ม ก๋ายเป๋นฝน น่ะ มันก็มีหลายแขนง อันนี้บนฟ้าก็เลย มันก็เลยยุ่งกั๋นมาตั้งแต่นั้นเป๋นต้นมา อันนี้เอามาอู้กั๋นอี้เนาะ เจ้า เออ ว่าใผจะมีหยังเสริมก็น้อมเจิญเจริญปอนนะ มาแล้วเจ้า อาจารย์นิพนธ์ก้าเนี่ย หลวงพ่อนิพนธ์ น่าจะใช่ ครับผม ลุงนุ้ย ครับ ผมขอแจมได้เนาะ เอ้า ว่ามาเลย คนน้อยๆ ผม คนน้อยๆ ผมหันคนเฒ่าว่านะ เพราะว่าข้าเขาเล่นถังน้ำมันบนฟ้า พวกนี้ได้ยินบ่อยว่ะ มากิ้งถังน้ำมันบน ได้ยินก่อวะ มันก็น่าคิดอะนะ มันก็เหมือน หน่อยบ่วิทยุเนาะ อยู่ไอ้หนุ่ยเนาะ ครับ ไหนๆ มาแล้วเหรอ ไหนๆ แล้วก็เอากำบ่าเก่าไปเลยเนาะวันนี้ อ่ะ แม่น ครับ บ่าเก่าเจ้า ลุงนุ้ยมาว่าหยังวันนี้ ไหนๆ มาแล้วลูก กำบ่าเก่า เดี๋ยว กำบ่าเก่า วันนี้เจ้าสำรับก็มาเนี่ย อาจ๋ารย์ธวัช วันนี้เจ้าสำรับก็มา ซุกซอกอะ อ่ะ พูดไปแล้วก็ซุกซอก คำว่าอะไรนะ ซุกซอกครับ ซุกซอก พูดไปแล้วก็ ซุกซอก ซุกซอกนี่เนาะ ครับ บ่าเก่าเสนอกำว่าซุกซอก ซุกซอกก็คือ งั้นก็ เอาครัวขึ้นรถ หมายความว่าอะไร อาจ๋ารย์สมัคร เอาครัวขึ้นรถคอกหมู เอาครัว เอาครัวขึ้นรถคอกหมู นั่น เอ๊ะ แล้วก็ซุกไปตรง ไปตรงราว พายุไหม ราวใส่ครัว เจ้าสัญญา 5 บาทนะ ฮะ สัญญา 5 บาทอะ อันนี้ เดี๋ยวก่อน กำนี้ อันเคยได้ยินหลวงพ่อลุง พระอาจารย์ว่าสัญญา 5 บาท มัน 5 บาทมันน้อยไปร่วมเหมือ 5 บาทมันน้อยเนาะ ครับ มันยอมออก มันยอมออกวิทยุ มันถูก เจ้า ให้ดูลองฟังเน่อ ครับ อันหลวงพ่อตุงทองเปิ้นว่า ซุกซอกเนี่ย มันมาจากบอกไม้ตี้เปิ้นตัดมาเนาะ ครับ ตัดมาแล้วมาล้าง แล้วเอาไว้ เวลาเปิ้นขี่ล้องัวอย่างเงี้ย เปิ้นจะเอาน้ำใส่ในหั้น เต็มหั้น เนี่ย ครับ ถ้าน้ำเต็มนี่มันจะบ่ดังนะ ถ้าน้ำมีเกิกเดียว เขย่า เขย่า หรือว่าซุกซอกมันจะดังอยู่ เนี่ย มาจากกระบอกไม้ เปิ้นปิดฝาเอาไว้ ครับ อันนี้เอา มันจะมีกระติกกระตักอย่างบ้านเฮาลำเดียวนี่ แม่นครับ แต่บอกไม้ทั้งนั้นน่ะ บอกไม้ อันนี้ เจ้า เป๋นบอกไม้ อันนี้เพราะว่าซุกซอก และแถมอย่างนึ่งก็คือ ใจ๊แก่นไม้เป๋นบอกฉีดอะ เอาสูบเอาน้ำออก ก็คือซุกซอกเหมือนกั๋น อ๋อ แม่น โอ้ สมัยก่อนยังเคยเล่นอยู่เลย เล่นบอก นี่เหรอ แล้วก็อีก ถ้ามีตะเกียงเจ้าพายุ อันนี้เอาซุกซอกตะเกียงขึ้นมาหม้ออ่ะ ก็คือสูบลมอันนั้นน่ะ สูบลม เออ มันอยู่ได้เหมือน ซุกซอกตะเกียง ใจ๊กระเดียวไฟ กระเดียวไฟมันจะบ่ต้านกั๋นเนี่ย ครับ อันนี้ก็ลักษณะก็ว่าซอก ครับ ซุกซอกหลายอย่างละ มันมีหลายอย่างนะ มันบ่ใจ้มีอย่างเดียว มัน ถ้าจ๋ำแนกออกไปอะ เออ ครับ มันจะมีนั่งทีเดียว ครับ เป๋นผ้ามันยังหัวของเปิ้นนะเนาะ จ้ะ แล้วกำว่ากิ้งวิ่งคล่องล่องเลยค่ะ ใค ำว่าคิงลิงข้องล่อง กำว่าคิงลิงข้องล่องเนี่ย สมัยก่อน มันมาจากเงินแถบ เงินแถบนี่ หรือว่าเงินรูปีเนี่ย มันมีเสียงดัง ซึ่งบ่าเดี่ยวนี้หายากละ เงินรูปีเนี่ย หนึ่งแถบเอาไปแลกได้เต้าใด หนึ่งแถบเอาไป 80 บาทนี่กะฮะ โอ้ บ่ขายกะฮะ แถบมันใหญ่นะ แถบมันใหญ่ เปิ้นใจ๊จอบอะ เปิ้นเอาไปตี๋แลกอะ เปิ้นเอาไปตี๋แลกเงินน่ะ แต่เสียงมัน โอ้ ถ้าแต่ก่อนนี่ถ้าจะไปซื้องัวซื้อควาย เปิ้นหาบเงินไปหรอ โอ้ ป้อเลี้ยงนี่มีเงินนักแต๊ คิงลิงข้องล่อง มันดังแบบนี้ โอ้ หาบเงินไป โอ้ มันได้ เนี่ย อันนั้นกะ ขายงัวเหอะ อันนั้นกะ เอา ของข้ามีเน่อ จะขาย จะขาย งัวตั๋วนี้เต้าใด 80 บาท ครับ 80 บาท โอ้ เจเจ โทรเข้ามาหลังสุดเนาะ เจเจเนาะ เอาว่า ก๋ำลังใจ๋นะครับ ก๋ำลังใจ๋เนาะ มาแล้ว รูปหล่อ มาแล้ว อ้าว ขอบคุณ เจเจมาแล้ว เจเจ ขอบคุณเน่อ รอเจเจ สุขีสักตวย โอ้ เจ้า ขอบคุณนักๆ ผมบ่ได้ฟังเสียงโจ๊กเกอร์แต่นอนแล้ว อ๋อ เออ เอา เป๋นหยัง หลับฝันดี ได้หมด ราตรีสวัสดิ์เน่อ ครับ ผมขอตุ๊กแต่ลูกเจ้ามีงานอยู่ ครับผม ขอบคุณเจเจ ครับ โอ้ เป๋นนักเรียน ครับ ขอบคุณเน่อ ครับ เจ้าหน้าตี้ โทรมาบอก เจ้าหน้าตี้คลื่นสีขาว เจ้าหน้าตี้รูปหล่อ เจเจ ผู้เล่น วันใดตี้เฮาบ่โทรไปน้อยใจ๋เลย ก็ยังว่าบ่โทรมา บ่าเดี่ยวนี้ฮู้จักจื้อเต๋มละ แต่ก่อนนี่ปี้สมัย ปี้สมัย ปี้สมัย โอ้ แต่โทรศัพท์มันรู้ คู่กั๋น สมัยก่อนนี่ถ้าใผหาบเงินไปเนี่ย โอ้ ครับ เปิ้นตึงขายแล้วเหรอ อาจจะขายงัวเหอะ สมัยนั้น 80 บาท ตุ๊ก โอ้ งัวก้า 80 ว่ะ ครับ ถ้ามันน่าจะใจ๊ไอ้ สมัยก่อนคงจะใจ๊เป๋นสตางค์อะเนาะ สตางค์แดงเนี่ยเนาะ อันนุ่นๆ เนาะ ครับ มัน ครับ สตางค์แดงตี้มันเป๋นฮู เงินแถบครับ เงินแถบ เงินพวกเนี้ยครับ น่ากะ น่ากะ แล้วก็เปิ้นจะขาย 80 บาทเน่อ ขายงัวตั๋วละ 80 ครับ โอ้ ถ้า 80 บาทก่อนนี่เป๋นปันแล้วเนาะ โอ้ มันอู้กั๋นนักแน่ ก็คือว่า ครับ มี 100 สตางค์ อ่ะ 100 สตางค์เป๋น 1 บาท เนี่ย ตุ๊ก 100 สตางค์ 4 สลึง อ่ะ ฮะ 4 สลึง 4 สลึงเป๋น 1 บาท 4 สลึงเป๋น 1 บาท ฮะ ตุ๊ก 4 สลึงอะ กว่าจะได้สลึงเนี่ยมันเต้าใด 25 เป๋นใจ๊สตางค์แดงอยู่ เต้าใด 25 เหรียญ ดู หนึ่งสตางค์อะ โอ้โห สมัยก่อนนั้นเฮา อันนี้เฮาย้อนยุคกั๋นไป โอ้ สมัยก่อนคงมันจะใจ๊อย่างอี้เนี่ย ก็ถือว่า โอ้ เปิ้นดังกิ้งลิ่งก้องล่องเนี่ย หรือว่า ครับ เปรียบสาวเปรียบสาว น้ำเปิ้นหวานแต๊ น้ำเปิ้นหวาน เข้าคอดังลิ่งลิ่งล่องล่อง แน่ อัน น้ำนี่ น้ำเปิ้นหวานหวานเย็นเย็น ไหลลงคอดังลิ่งลิ่งล่องล่อง ครับ เออ สาวละ ก็มันมีไฟฟ้าเนาะ ใจ๊กลมต๋ามเนาะ ไฟฟ้านั่นเนาะ อ๋อ ใจ๊กลม ใจ๊กลม คนเลี้ยงจ๊างอะ มันมีสตางค์เนาะ เมาสาวอะ ขายบ้านสาวทั้งวันอะ โซ่ไป โซ่จ๊าง เออ สว่าง ใก้บ้านสาว สว่าง สักที สักที โอ้ ป้อเลี้ยงมาแล้ว โยม ป้อสาว ฟังป้อเลี้ยงมาแล้ว สักที เสียตังค์นักเลยอะ คนสมัยก่อนมันจะเข้าใจ๋แก่อันเนาะ หาอันใดก็ ครับ โอ้ สตางค์ก็จิบโซ่จางแต๊ๆ มันมืดครับ อยู่ในเฮียนมืดอะ มืดตึ๊ดว่ามันจะมีไฟฟ้าก็ นะ แล้วก็เหมือนตี้อัน ตี้หลวงลุง ตี้ตุ๊ลุงทองเปิ้นเล่าอะเนาะ ตี้อัน เปิ้นไปจกฟากอะ เปิ้นไปจกฟาก คนใดมือนวลจะไปเอาเน่อ คนใดมือจางเอาอะ เดี๋ยวคนต๋าบอดไปจก เอาต๋ำเข้านึ่งเข้าต๋ามือไปจก มันลวกนา ก๋ายเป๋นคน เอาล่ะ บ่เอาก็บ่ได้ เออ คนในสมัยก่อนมันเปิ้นจะมีสัจจะวาจ๋า จะใดก็ต้องเอาเนี่ย เออ เนี่ย มันใจ๊วิธีอะ สมองสั่งงานของแต่ละคน แต่ละในยุคนั้นน่ะ มันจะมีอะหยังดีๆ นักนะ ใผบ่กล้าเอามาเปิดเผยบ่ได้ ครับ ใผบ่กล้าเอามาเปิดเผย อันนี้ เหลือกับหมู่เฮาเนี่ยเอามาเปิดเผย ถ้าบ่เปิดเผยมันก็จะหาย แม่นครับ สงสัยหมู่เฮาจะเป๋นรุ่นสุดท้ายแล้วก้า เอา อันเนี้ยมันคงจะรุ่นเฮานี่ก็คงจะ ถ้าหากว่ามีพระเณร มีใผจะสืบเอาก็ยินดีนะ ถ้าใผบ่สืบเอามันก็จะกุดตั๊ดเฮาเนี่ยเน่อ กำเนี่ย มันก็จะไปกุดตั๊ดเฮาเนี่ย น่ะ หลวงป้อตุ๊ลุงทองเปิ้นบอกว่าถ้ามีโอกาส ขอสืบ จำเปิ้น ธรรมเก้า อะหยังอ้อ อันเนาะ คือบางอย่างเนี่ย ถ้าเฮาบ่มีใจ๋ฮักจริงๆ ก็บางคนก็ฟังแล้วก็ฟังเลย บ่สนใจ๋ ใค่หัวเหีย มันจริงๆ แล้วมันเป๋นก๋านฝึกสมองนะ ฝึกสมอง เจ้า มันบ่ทำหื้อเฮาเป๋นอัลไซเมอร์เนาะ ครับ อย่างป้ออำนวย แต่ก่อนป้ออำนวยเปิ้น ก่อนตี้เปิ้นจะจบรายก๋าน เปิ้นจะมีหรอก กำบ่าเก่าเป๋นคติเตือนใจ๋วันนี้ เนี่ย เปิ้นจะมีอย่างน้อยๆ หยอด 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 บางคนก็ว่า เออ บ่มีสาระ บ่มีหยัง พอเปิ้นต๋ายแล้ว โอ้ เสียดายแต๊ อย่า เสียดายหยังเนาะ พอเปิ้นเสียไปแล้ว เสียดายแต๊ แต่ก่อนเฮายังบ่สืบไว้ เนี่ย ครับ เฮายังบ่เอาเปิ้นไว้ อันนี้ก็ก๋านตี้เอามาอู้กั๋นเนาะ อันสมัครไปฮับลุงหนุ่ยมาหันสายนึ่งก็ได้เหรอ เจ้า ว่าลุงหนุ่ยมาหลายรอบแล้ว เสี้ยงตังค์เนาะ ลุงหนุ่ย เออ ลุงหนุ่ย ลุงไปเหีย เด็กชายหนุ่ยเบอร์หยัง 062 30 เจ้า ก่ำลังโทรไปเน่อ เด็กชายหนุ่ยมาแล้ว ครับผม ขอบคุณครับ เจ้า ครับ เดี๋ยวเบาวิทยุเลย ครับ บริหารเวลาไป กำเก่ากำหยังมันกองพลาอะไร เอาเก็บมาฟื้นมาใส่ มาดึงเปิงนะครับเนาะ ของโบราณ เออ ถ้าบ่ เอา นี่ชัดเจนดีจ้ะ ครับ ถ้าบ่อู้บ่เอ่ยมัน มันก็หายไป ลืมไปอะ เสียดายเปิ้นเนาะ หายไปลืมไปหมด ครับ กำเมืองแล้วมันแน่นแต๊ โอ้โห กำเมืองอู้เมืองนะ กำเมืองอู้เมืองแต๊บัดนี้ ครับ หายไปนักกำเมือง เนี่ย แน่นอกแน่ใจ๋นะ กำเมืองนะ เก่าหลังเนี่ย เก่าหลังกำเมืองเนี่ย บางอย่างอ่อน ไอ้ผู้กำเมือง ถามว่าฮู้ความหมายก่อ บางคนบ่ฮู้แล้ว แม่นแล้วครับ โอ้ แม้แต่ยองเหมือนกั๋น กำยอง ครับ ไปถามเขา กำยอง ลองถามลูกยองนะ อู้ยองมาแถวตอนว่า เขาถามว่า ฮามคืออะหยัง บ่ฮู้จักเลย ครับ กำยองเนี่ย เขาถามเขาว่า ฮู้จักฮามก่อ เขาลุกลี้หัว บ่ซักเลย เอ้า เขาลูกยองคือบ่ฮู้จักฮามล่ะ หรือบ่ฮู้ หรือใผบอก โอ้ย ต๋ายแล้วค่ะ ก็เลยบอกคือเขาว่า ฮามก็คือแกบ ฮามก็แปลว่าแกบ อันนี้ภาษายองเลยนะ ฮาม ครับ แปลว่า โหมง เขาถามว่าฮู้จักโหมงก่อ นี่ฟังกิ๋นโหมง โอ้ โห ใครต๋าย มั่ว บ่ใจ้ โหมง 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 ยังอะ ไอ้โปง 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 ไอ้โปงตอบสำหรับโหมงอะ ไอ้โปงโทรมา โหมงอะ โหมง โหมง โหมงกะ เออ โหมง มากำเนิด 053226058 เจ้า ไอ้โปง โหมง กำเนิดโหมงนะ เขาว่าโหมง ภาษายองอะ เออ ไอ้โปงโทรมากี่ครั้ง โหมงหญ้าคา โหมงหญ้าคา กระท่อม โหมงนะ โทรมากำว่า ฟังเนี่ย เออ แป๋งตูบ ตูบก็บ่ใจ้เนาะ แป๋งตูบหมาแหงน โหมงหญ้าคา ไม่ใช่ เอาใส่ป๋า ฮะ ไม่ เอาใส่ป๋า เขาเอาใส่ป๋า เออ นั่นแหละ ถูกต้อง อ๋อ ของ ภาษายองบอกโหมง อ๋อ ครับ นี่ล้อเนี่ย โหมงก็คือเอาข้องนะ มาใส่ป๋า เนาะ โอ้ เคยได้ยิน ผมข้าไม่ได้ยินเดือนแล้วครับ อันนี้ภาษายองนะ ภาษายอง ครับ กระดิกกระดำเลย ครับ ข้าไม่ได้ยินเลยเนี่ย ภาษายองดั้งเดิมเนี่ย เนี่ย บ่าเดี่ยวเนี่ย เขาจะบ่จ้างใจ๊ละ ถามว่า ครับ ผมมีหัวหมดแหวะ มันติดป่าตังเนี่ย ก็กู้กูมีข้อมีย้ำจาง หรือไม่จาง โอ้โห ต๋ายละค่ะ ลูกหลานเอ๋ย สูไปเอากำ กำแล้วสูอยู่ได้อย่างไร บ่มีใผบอก ป้อแม่ ครับ ก็ ป้อแม่จะอู้กำยองก็กั๋ว อายเปิ้น อ่ะ เปิ้นก็เลย ครับ เอาภาษากลาง เอาภาษานั้น ภาษาดั้งเดิมก็เลยหาย ครับ แม่นแล้ว ภาษาดั้งเดิมก็เลยหายไป คำว่าโหมง อัน เอ้า ญาติโยมไหนจะเสนอแม่ แม่ เจ้า เจ้า โหมง ไม่รู้เขาบอกว่าโหมงนั่นน่ะ ถูก โหมง เออ เจ้า โหมง คือข้องใส่ป๋า โหมง ใช่ เออ อะหยังก็เจ้า เพ่ เออ เพ่อะนะ เวลาคุณยัดเพ่อะ อ๋อ เพ่อะ เพ่ เพี้ย เพี้ย โอ้ ดี เพ่ใส่นา เพ่ใส่นา เออ เพ่ เพ่ ปางกระด้าง ปางกระด้าง ก็ ปางกระด้าง ตกลงพวกอะ ตกห้องเหมืองว่ะเนาะ เจ้า โอ้ อีกอะ ปางกระด้าง ตกห้องเหมืองว่ะเนาะ เออ เพี้ยเจ้า ใส่ลาบ เพี้ยเจ้า เพ่ เพี้ยลาบ เพ่นี่สู้ระภูมิได้นะ เจียงใหม่อะ เจียงใหม่มันอู้เพ่ เออ เพี้ย อ่ะ เพี้ย เออ เออ เจียงใหม่อู้ก้อย เออ เพี้ย ใส่ ใส่นี่ว่าอย่างเดียวกั๋นเนาะ ภาษายองเก๋อ เอาเก๋อมาหน่อยอะ เก๋อ หลง เออ เบ็ดมันหลง เพราะว่าเปิ้นชาร์จแบตแล้วก็ปิดโทรศัพท์ มันมีธุระหยังสักอย่างเนาะ เจ้า เอาแม่หลวงปู่ตะอีเน่อ เจ้า ครับ ไปหาทุกๆ คนเลยเน่อ ยอดเน่อ เจ้า เจ้า ได้ นี่ ไอ้กะเสนอข้อง อ้าว เฮามันบ่ใจ้ผู้ยองแต๊ แม่ละอ่อนไปเรียนนะอาจ๋ารย์ ปากเนี่ย ใผฮู้จักนะครับ ปาก ครับ ก็ลูกผมฮู้จักปากอะ เขาฮู้จักแหละ เขาก็มี ก็เพราะเฮาไปนำเขานั่นเอง นำเขา เขาไปบอกเขานั่น เขาก็มีให้บอกเรา เขาไป นี่พัดลม พัดลมแม่หนุ่ยแน่เลย โอ้ โอ้ อ่ะ โอ้ ใผจะโทร อ่ะ โทรมาเสนอกั๋นเน่อ มาฮับเอาเถอะเนาะ เจ้า ครับผม ปาก ปาก เขียดตะปาดนะครับ ปากตี้ตักข้าวใส่บาตรนะครับ เออ ใช่ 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 มันบ่วงอะ ฮู้จักก่อ บ่วง แม่นอีหลี เออ บ่วง บ่วง แม่น ช้อน เออ เออ คือ ขอโทษนะ เออ คือ ถูกๆ ก็ครับ อยู่คนบ้านเดียวกั๋นได้อยู่เนาะ ได้ก่ะ อ๋อ อาตมาเป็นคนบ้านอาตมา คนภาคเดียวกั๋น อาจารย์อยู่จังหวัดไหนครับผม อยู่โคราชครับ โคราชกับเลยกี่กิโลครับ ผมบ่เคยไป ก็ทำไมไม่ ก็ไหนสายยาวก็ทำไมไม่มองดูไกลๆ แบบเห็นไหมจ้า โคราช แต่ดูในแผนที่อะ โทรศัพท์ก็ดีมันก็สา กดปั๊บ มันออกมาปุ๊บเลย ถึงบอกแล้วว่ากี่กิโล ครับผม อาจารย์สมัครอยู่อำเภอไหนอ่ะ อำเภอท่าลี่ครับผม โอ้ย แต่ก่อนอำเภอท่าลี่ผมไม่เคยไป ผมเคยผ่านไปเฉยๆ ผมไปอยู่เมืองคานอยู่ประมาณสัก 2-3 เดือนอะ แก่งคุดคู้อะ ครับผม แก่งคุดคู้นี่เชียงคานครับ ครับ อำเภอเชียงคาน ครับ ที่คุดกว่านั้นแหละ อาจารย์ไม่ต้องปล่อยไก่เขาฟังหลาย เดี๋ยวเขาบอกว่าอยู่ภาคเดียวกับผมอะนะ แต่ก่อนนี้น่ารัก ครับผม ได้ยินเสียงยังพ่อ ฮะ ได้ยินเสียงยังพ่อ เสียงจิ้งหรีด เสียงจิ้งหรีดร้องกิ๊ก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  บ้านใผอ่ะ บ่ฮู้เหมือนกั๋น ตี้บ้านลุงหนุ่ยเสียงจิ้งหรีดกา เสียงจิ้งหรีด จิ้งหรีด บ้านผมมันนี่บ่มีครับ บ้านน้าใหม่ก้า มันนี่มา บ้านน้าใหม่ก้า เสียงจิ้งหรีดดอก บ้านโยมใหม่นั่นแหละ บ้านโยมใหม่นั่นแหละ บ้านโยมใหม่ปลูกผักนัก จิ้งหรีดมากิ๋นผัก บ้านโยมใหม่อะเนาะ เออ เชื่อเถอะนะ บ่ได้ยินกา ห้ามเถียง ห้ามเถียง เจ๊กิมนี่แหละ เอ้ย เจ๊กิมอะ เจ๊กิมนะ อยู่แถวโต๊ะโตเนี่ย โต๊ะโต โต๊ะโต ต้องบ้านนั้น อยู่วะ อาจารย์ธรรมะ คุณจำโต๊ะโตหรือเปล่า อาจารย์ธรรมะ หนุ่มเสื้อลาย ตุ๊กโตครับ หนุ่มเสื้อลายนะครับ ตุ๊กโต กับแก้ เสื้อลาย เออ นั่นแหละ นั่นแหละ แม่นน้อครับ ระวังมันโดดกอดคอเด้อ นอนหลับฝันเพลินๆ เน่อ ครับผม น้องใส่เสื้อลายเนาะ เหมือนแท้ทุกคน เออ นี่กั๋นเนาะ มาช่วยกั๋น ช่วยกั๋นแจมนี่กั๋นเนาะ ม่วนดี นี่ก็ นี่กั๋น ก็กำเมืองก็ผ่านไปละ กำยองก็ผ่านไปละ ต่อไปก็เอากำอะหยังมาว่ากั๋นแต่บ่าเดี่ยวนี้ เดี๋ยว ไอ้อ๋อ นกอะหยังขายดีตี้สุด นกอะหยังขายดี ครับ เดี๋ยวหื้อญาติโยมเปิ้นตอบก่อน หื้อญาติโยมเปิ้นตอบก่อน ครับ แต่มีในใจ๋นี่แหละ ญาติโยมโทรเข้ามา 053 226 058 053 810 406 ตอบมาเลยเน่อ ญาติโยม ใผจะโทรมา ยายพร ถ้าบ่หลับก็นะ ยายพร โทรมาเน่อ ยายพร น้องวัวแดง นะ ปิ้งเย็นวอย นี่สมศรีเนาะ ทุกท่านเลยเน่อ สงสัยจะเป๋นอ้ายหนุ่ยแน่เลย พรุ่งนี้ทำงานกา เสียงอ้ายหนุ่ย จิ้งหรีด เออ แม่นละกา แม่นละ เออ เอาละ น้องฝึก น้องเนี่ย เนี่ย มาฟังธรรมะคลายเครียดด้วยเหรอ จิ้งหรีดออกอากาศตวยเนาะ จิ้งหรีด ครับ แล้วจิ้งหรีดพูดว่าจะได้ อ้ายหนุ่ย นะ สูใค่หัวม่วนแต๊ม่วนว่าเนาะ อยาก เฮาอยู่เปื้อกั๋นล่ะ ถ้าเฮาเจ้า เพราะว่า เออ เฮาสักกำ มาออกอากาศกี่ตั๋ว เท่าหลายตั๋วกา จะไปรู้มันเนาะ ฟังมันอู้หั้นกาเนาะ ครับ หลายตั๋วกา โอ้ ม่วนแต๊ม่วนว่า มาฟังแล้ว มาฟังกี่เตื้อละ ก็มาฟังบ่าเดี่ยวนี่นะ เนี่ย มันเข้าบรรยากาศกลางคืนดีนะ เออ ครับ บางทีเวกวังเวงดีกลางคืน อ่ะ น้อยมันบ่มีหรอกอาจ๋ารย์ครับ ถูกต้อง เนี่ย เขียดกากบกามันออร่อยอะ หนีละ ครับ ถ้าพ่ออยู่ตางใต้ ใต้ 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 เนี่ย จิ้งหรีดเขาย้ายบ้านกา หรือว่าเขากั๋วมนุษย์เอาไปทอด ครับ มันอยู่ในปื๊น ในฮูอะครับ อ๋อ มีสายมาเน่อ ครับ นมัสการครับ ต้านครับ มัน จิ้งหรีดมันฮ้องว่าอันใด ว่าอัน ทอดเต๊อะ ทอดเต๊อะ เอ้ย จิ้งหรีดแมงจอนไปสอนมันเต้น เจ้าจ๋า เห็นมันกิ๊ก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 อยู่น่ะ แต่คิดไม่ได้นะ เอาไปจุ๊บแป้งทอดเนี่ย ไปใส่พริกนักเด้อ แต่ลูก ของมันว่า ก็ พวกลุงหน่วยโดนด่าแล้วเนี่ย โอ้ อู้ไปเลยนะ เขาเอาไปทอดหมดอะ สูนปากบ่ดี ก็หาตี้อะ ก็หาตี้อะ มันมีเหรอ เอาไงล่ะ มีตี้อัน ไอ้เหน่ยเล่าฟังอะ เขียดตะปาบว่าอัน คางคกอะ เนี่ย เขียดตะปาบอะ ค่ะ ครับ ค่ะ ก็ ตี้ ถ้ามีอะ ตั๋วเหรอ ข้ามมา มันข้ามมาหลายคนเหรอ เออ ตี้มันอยู่ในห้องน้ำอะ ครับ มันข้ามไปหลายคนเหรอ เนี่ย แล้วทีนี้ ครับ ไอ้หนุ่ยเข้าไปห้องน้ำ มันสะดุ้งไอ้หนุ่ยวิดใส่เลย แทนตี้อัน คนจะ มีโยมมาเน่อ บ่กั๋วเนาะ ครับ ว่าเขียดถ้าบ่กั๋วคนเนาะ เขียดบ่กั๋วคน มีสายมาเน่อ ครับผม เดี๋ยวไหน เดี๋ยวไหน เจ้า วิทย์พูดพ่องก้า อาตมาพูดพ่อง ฮะ วิทย์พูดพ่อง อาตมาจะพูดพ่อง อาตมาจะถามนี่นะ ครับเนี่ย เจ้า เวลา ครับ กระเทยมันต๋ายต๋อนไหน ฮะ กระเทยนี่มันต๋ายต๋อนไหนครับ นี่เป๋นกำถามนะครับ เออ แม่งก็ แม่งเหรออาจ๋ารย์ครับ กระเทย กระเทยนั่นมันต๋ายต๋อนไหน กระเข็บ กระเทย กระเทย อายุขัย เอ๊ะ ถามโยม เออ ถามอาจ๋ารย์ธรรมะดีกว่า อาจ๋ารย์ธรรมะ ครับผม กระเทยนี่มันต๋ายต๋อนไหน ต๋ายต๋อน ต๋อนมันสะดุ้ง อุ๊ย ต๋าย ไม่ใจ้ ต๋อนสิ้นลม ไม่ใจ้ ต๋อนไม่หายใจ๋เข้า ตกใจ๋ มันตกใจ๋อะ อุ๊ย ต๋ายนี่แหละ ไม่ใจ้ ถามเณรน่ารักเหรอ เณรน่ารัก ครับ เวลากระเทย กระเทยมันเจอกั๋น แล้วมันว่าไง โอ้ เวลากระเทยมันเจอกั๋นนะ ครับ เขาก็บอกว่า ว้าย ต๋ายแล้วอะ ต๋อนมันเจอกั๋นเนาะ ต๋อนมันเจอกั๋นน่ะ มันต๋ายต๋อนนั้นน่ะ เออ มันต๋าย สุกหมี เออ ผมไปปะเจอหน้ากั๋นปั๊บนะ ว้าย ต๋ายแล้วตัว เนี่ย อาจ๋ารย์นิพนธ์เน่อ มันตลกดีเนาะ อาจ๋ารย์เนาะ พระธาตุดอย หลวงป้อนิพนธ์ เออ มาพูด มาพูด เมื่อเจ๊ารถสี่ล้ออย่างเต็มหน้าวัดเลยเหรอ ถ้ามี ถ้ามีอาจ๋ารย์ก็ขอเชิญเน่อ บ้านนี้เพียบนะ เอาเหมาสี่ล้อมาก็แล้วกั๋น แต่นิพนธ์เจ้าพ่อรถสี่ล้อเหลืองอะ มาเมื่อใดก็ได้หรอ มาเมื่อใด มาเมื่อใดก็ได้ สี่ล้อเหลืองก็เลอะอย่า มาแล้ว หัว รถด่วนนี่นะ อันนั้นสัญญาณเงินน่ะ เนี่ย ซื้อรถไปน่ะ หลวงพ่อไปไหนครับ อย่างนั้นน่ะ มีเป๋น 50 คันพุ้น โด เจอมาหัวหน้ายืนกันตลอด เดี๋ยวก่อน เอานึกได้ละ เจ้า อะไร ว่า น้ำพริกตาแดง เออ ใผก็ตั้งจื้อ มีสายมาเน่อ หน้าไมค์ มีสายมาเน่อ เจ้า เจ้า เจ้าจ๋า มีคนอย่ามาเหมือนแต๊เหมือนว่าน้องไหม เคียงเสียงกระเทยจะมาเหมือนแต๊เหมือนว่า ไม่เคียงแล้วเหรอ เออ โอ้ รถสี่ล้อเต็มหน้าวัดแล้วนะ โยมพร โยมพร นี่แหละ โยมพรหลับไปแล้ว ก็นึกว่าบ่หลับเตื้อ ก็นึกว่าโยมพรหลับไปแล้วนะ ยังโผล่ใส่นี่นะ ว้าย นึกว่าหลับไปแล้ว หลับฟังอยู่กะ เล่าขวัญนี่เหรอ นกอะหยังขายดีตี้สุด อ้าว มีสายมาเน่อ เจ้า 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 เจ้าแม่ แม่พร แม่จันดีเนาะ ไหว้ขวัญยายอะ ฮะ ไหว้ขวัญยายอะ ยายพรมาแล้ว อ๋อ ยายพร พร ร้อง ร้องบัวแดงสันก๋ำแปงเจียงใหม่ เออ สงสัยยายพรแท้หลับเน่อเจ้านี่ เออ หลับดีขนาด ดีขนาด เจ้ามันตื่นโจ้หลับอะ อ๋อ แล้วตื่นมาดึกๆ อีเนาะ เจ้า เนี่ย ยายพรตอบได้ก็ว่า น้ำพริกต๋าแดง ใผเป๋นคนตั้งจื้ออะ โอ้ น้ำพริกต๋าแดง เจ้า ใผเป๋นคนตั้งจื้อ คนไทยตั้งบ่ได้เลย ใผบ่ได้ตั้ง คนนั้นตั้งเนี่ย ยายตั้งก็ยายตั้งก็ได้ เจ้า วันนี้นะ ยายว่า วันนี้ว่าจะอันนี้ จะเอานี่นะ ก็ของจริงนะ ของแม่ยายพรก็อยู่ในสายอยู่ ยายพรน่ะ ยายพรน่ะ ไม่ใช่อย่างนั้น แต่เขาว่าพูดเรื่องเล่าขวัญจักหน่อย ไปต๋ายสะดุ้งวาบ ผมว่าบอก ฟังเสียงเนี่ย ผมฟังอันนั้น ฟังผมอยู่ในหูนะเนาะ เจ้า พอเขาเล่าขวัญจะไปหมดละ เอาแล้ว มาแล้ว หาเจ๊กิ๋นนะ เอฟกบก่อน โอ้โห เอฟกบ เจ้า เออ เอฟกบนี่ มันมาคนละวัน ยายพร เอฟกบมันเป๋นเอฟหมาเนี่ย แต่ ว่า แต่ว่ายายพรเปิ้นหลับบ่ตื่น ใช่ไหม เอฟกบ เอฟกบ โอ้ย ของเจ้าน่ะ เมื่อวานนี่วันเสาร์ อยู่ยายพรน่ะ อู้กับผู้กองอ่ะ ต๋อนแรกมาก็ใค่หลับอ่ะ ตรวจเลยยาว ตี 2 เจ้า ยายพรว่าเอฟกบเหีย ยายเจ๊ เจ๊เอฟ เจ๊ทำได้ ลองไปกิ๋นเต๊อะ เจ้า เจ้า ฮัลโหล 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 นี่นะ เสียงมาตังโทรศัพท์ให้ซัดละ ได้ยินก่ะเจ้า พร ได้ยินก่ะ ยายพร เอฟกบเนี่ยใด เอานี้ เอาไปเอากบตี้เปิ้นเผามันเอาเนี่ยนะ เจ้า แล้วมันกบ กบ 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 อันเดียวนะหรือเปล่า กบ กบ แล้วตำ ตำ ใส่หอมบัวหอมเจี๊ยมนี่แหละ เจ้า จักไข่ ใส่ขมิ้น จักไข่อะดอก เจ้า เอาแต่ เจ้า แอปสายอะ เจ้า แล้วก็เอาตำเนี่ย แล้วเอาก็เปิ่ง จะไป แล้วก็เอาซอย ผักชีฝรั่ง ผักป้อม ใบหอม ใบขิง ใส่ ก็ชูรสเอาแล้วดีอย่างก็ใส่ ต้องเอาเอฟแห้ง เอาห่อสองอะ เอาไปปิ้งเอาใส่เตาถ่าน เอาเตาถ่าน เอาปิ้งดู อันนี้เขายังเรียกป๋านั่นแหละ แอปป๋า แล้วซุปมันหอมจ้ะ ยายเคยกิน ยายเคยกิน เจ้า เดี๋ยวเผื่อใผจะถามยายพรเนาะ เจ้า เจ้า ฮะ นกอะหยังก็ ใผถามด้วยจ้ะ ลุงหนุ่ย ครับ ลุงนุ้ยถามตะกี้ นกหยังขายดี นกหวีด อ๋อ บ่ถูก บ่ใจ้ครับผม บ่ใจ้เจ้า ไอ้หว่า บ่ใจ้ นกอะหยังขายดีครับ ครับ ถูกเจ้า ยังบ่ถูกเตื้ออีก ครับ เออ ฟังยายพรยังบ่จบเตื้อ ยายพร ยายพรต่อ ดังไฟยัง เออ ยายพร ก็หาถ่านอยู่น่ะ ตั๋วก็ซ้ำมาเปียะเหีย ฝนก็ซ้ำมา ฝนก็ซ้ำมาตกเหีย ตองโลก็เปียะเหีย เอาแก๊สมาดู ดูว่าเป็นอะไร ก็ได้เหรอ ไล่ถ่านน่ะ ไล่ไฟถ่านน่ะ เอาเตาแอมเตานึ่งก็ได้เลย เออ เอานึ่งมันสุกกั๋นเนาะ เอาหื้อมันสุกกั๋นเนาะ นึ่งหื้อมันสุก แล้วเฮาก็มาปิ้งเนาะ หานึ่งก็กิ๋นจะได้รู้ เจ้า เอานึ่งหื้อมันสุกก่อนนะเนาะ แล้วก็เอา เอาบากุ้งก็ได้ อันมันก็จะบ่หอมกะยาย เปิ้นทำได้หลายอย่างลอ เออ ไม่ใช่ธรรมดาเลย เจ้า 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 แก้ว เจ้าครับผม ยังบ่ฮู้นะครับ นกเขาก็บ่ใจ้ครับ ยังบ่ถูกเลยครับ นกแก้ว นกแก้วก็บ่ถูก บ่ขาย ยังบ่ถูกเลยครับ แม่พรแอบนำมาแล้ว ตอบเดี๋ยวพี่พรแซวมาละ ว่าอัน สงสัยลืมซื้อเกี้ยไอ้ก้าไอ้โล ได้กิ๋นไหนเนาะ ฮะ ไม่อย่างก็ได้ ไม่อย่างก็ได้ หนังไฟอะ เนาะ ไม้บัว เอามาแป๋ง จักๆ ไว้เนาะ เดี๋ยว เจ้า ไม้บัว ไม้หยังก็ได้ลอ ไม้หยังก็ได้ มันของมันใช้คิดเนาะ เจ้า ฮะ ลุงพรน่ะ บอกลุงพรกดหลุดออกคอกไปแล้ว แล้ว เออ เอ้ย ออกไปหมดละ เออ เปิ้นซื้อกบเผามา อ๋อ อันนั้นเนี่ยนะจ๊ะ ไอ้ที่เป็นเนี่ย เดี๋ยวมันเนี่ยไม่ละ เปิ้นซื้อกบเผามา มันตกที่นั่น นะ ปิ้งกบอย่างไร ปิ้งกบเนี่ยมันกบดิบอะ ไม่เอาแบบที่ว่า เอากบถูกอะ ไปฟังคำตัดสิน ง่าย ช่วยกิ๋นไปได้เนาะ ง่าย สู้กิ๋นบ่ได้ เป็นช้างขนาดนี้พอเอง แล้วเราเป็นช้างอะ เป็นช้างอะ เนาะ เพราะว่าอยู่ลึกๆ เลยก็ ก็เขียดอยู่ก้า ก็กบก้า เนาะ ยามเจ๊าหลับอยู่ ต๋ายปัญหาอย่างมันแก้ผลจะดี ต๋ายเลย อย่างเนี้ย ครับ นกเหมียว นกเหมียวคือเนี่ย นกเหมียวขายดีตี้สุด นกจอก นกจอกก็เบาอะ เอาอย่างนกอินทรีบ่ นกจอก นกกระจาย ยังบ่ถูกนะครับ ยังบ่ถูกเลย นก ยอมแล้ว ยอม ยอม ฮะ ยอม กั๋นละกะ ครับ อันเหมือนเสียงหรอ นกสองหัวกะ เออ มันมีคำนี้อะ ไม่ใช่หัว เนาะ ครบแต๊ อ้าว มันขายดีนะ ซุ่มมาเลยอะ อันนี้คำถามจากน้องไหมเด้อ ครับ ซาลาเปาบ่กล้าไปไหน เพราะอะไรเอ่ย นะ ซาลาเปาบ่กล้าไปไหน เจ้า เพราะอะหยัง เจ้า เพราะมันในมันดำเอง ครบ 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 ยอดแต๊ๆ น่ะ เหลือนกสองหัวน่ะ เดี๋ยวก่อนน่ะ ใช่ ใช่ ใช่จ้ะ ใช่ โอ้ เหลือนกสองหัวนะ ซาลาเปาบ่กล้าไปไหน เพราะอะหยัง อ๋อ เพราะอะหยังอ่ะ ไม่เหรอ มันแป๋งไปแล้ว โควิดว่ะ มันแป๋งไปแล้ว เอ้ย ว่า ใช่ ว่าใช่ เนี่ย เพราะขนมจีบมัน ถูกต้อง เออ เพราะมันเลยจะไปไหน ขนมจีบมันอยู่ เออ ขนมจีบ หัว ขนมจีบ จีบมัน เออ เออ ครับ มาสู้ยายพรเมื่อกี้นะ นายมนต์ดำเหลือนกสองหัว ฮะ เสียงบ่ค่อยออก วิทยุเน่อ อะหยัง อะหยัง อ้อ นาบ่าหยัง บ่ต้องไถ บ่ต้องหว่าน กู้บ้านมี นาด ำ นาดำ นาดำ มันง่ายเรียกนาดำเนี่ย งาดำกะ นาดำอะ นาดำอะ นาบ่าหยัง นาอะไร วงเล็บ บ่ต้องไถ บ่ต้องหว่าน กู้บ้านมี หม้อข้าว นาเกลือ นาเกลือยาง กู้บ้านมี บางบ้านก็เอามาใส่แขนก็มี ได้ เอามาใส่แขนก็มี อยู่ในโทรศัพท์ก็มี ห้อยตกแต่งไว้บนวัด บนสถานี บนหัวนอนบ้านนาไหมก็มี บน มีกู้บ้านก้า เขาห้อยต่องแต่งไว้นะ เป๋นวงกลมอะ บางอันก็มี นาแห้ว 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 ยัง นาหยัง แต่นาหยัง นาใหม่นี่จะดูในโทรศัพท์อะ มีเสียงบอกตวยว่า นาฬิกา ถูกต้อง นาฬิกา อ๋อ อ๋อ สู้ยายพรได้ด่ะ เออ ยายพรนั้นแม่นนะ แน่นอนยายพร โอ้ เปิงบ่อยเนาะ นาฬิกา เออ ฝากน้ำนมมาเถียงเลย ถามต่อไปท่านสมัคร ฮะ ถามต่อไปเลย ถามต่อไปเลยกา อะหยังอ้อ กอไผ่น้อย กอไผ่หนามหนา ใผทายได้มีผญาว่าเปิ้น กอไผ่น้อย กอไผ่หนามหนา ใผทายได้มีผญากว่าเปิ้น มันจะอยู่ในวัดก็เยอะ อยู่ในโรงเรียนก็มี ในมหาลัยก็เยอะ ตัวหนังสือ หนังสือเนาะ ตอนนี้อะหยังก็อยู่ในโทรศัพท์หมดแล้วเนาะ หนังสือ เจ้า ไอ้หยัง สมัยก่อนเนาะ เจ้า ไอ้หยัง ไอ้หยังอ้อ เอาใหม่ เดี๋ยวก่อน ใหม่ถามก่อน ไอ้หยังอ้อ ขาวเปิ้นว่าสกปรก ถ้าดำเปิ้นว่าสะอาด ขาวว่าสกปรก ดำนี่สะอาด เจ้า อ๋อ โอ้ อันนี้ ไอ้หยังนี่ โอ้ มันเป๋น หอมมันนี่ ถ่าน ถ่านดังไฟ เมินเสียเถิด ฮะ คนเผาถ่าน เมินเสียเถิด นักผูก นักผูก โอ้ ไปหยังนักผูกปะน่ะ คนไม่ทันสมัย คนหน้าโบราณ คนบ่าเก่า มีดหม้อขาง มันมี เอา ดำ ก้นหม้อมาทา สะอาด ขาว เขาว่าสกปรก มันปิดจะลิ้นกั๋นนะ เออ เนาะ ไอ้ เนี่ยเพราะ บ่ล้างเท้าก่อนนอน ไปเหยียบเสื้อ ไม่ละ ไม่ละ หัดด้วย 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 เอาแต่น้ำปู ใช่ ฮะ ใช่ มันกิ๋นบ่ได้ ผมขาว ผมดำ กิ๋นบ่ได้ กิ๋นบ่ได้ คนเฒ่า คนหนุ่ม ผมขาว ผมดำ มีสายมาเน่อ เจ้า เจ้า แกงนกกระดาน นะ แกงนกกระดาน แปรงลบกระดาน ผ้าสีขาวเหรอ สีขาวเอาเอียนอะ เวลานี้เอาก็ลบออกนี่ก็กระดานมันสีดำอะ เจ้า ถูกต้อง โอ้ เก่งละ แม่อะ แม่แดงก่อ แม่อุ๊ยเจ้า แม่อุ๊ยกับน้อง แม่อุ๊ยกับน้องเจ้า แม่อุ๊ยคำนะคะ อุ๊ยคำ แม่อุ๊ยคำนะคะ เจ้า อุ๊ยคำคนแก่ เจ้า อ๋อ อ๋อ นึกว่าหลับแล้ว เออ ไปแอ่วกรุงเทพฯ ละ นี่ฝากซื้อของมาสักกำโล มีแถมก่อคำถาม อะหยัง ลุงหน่อยนะ สามหัวดีกว่าหัวเดียว สามพี่น้อง สามพี่น้องแม่นก่อ สามหัวบ่ดีเต้าหัวเดียวอะ โด คนตัดผมกะ โอ้ เก่งจริงแต๊ โอ้ ไอ้หยัง ใส่หมวกขาวตั๋วดำ ใส่หมวกขาวตั๋วดำ ครับ แจ็คกี้ ดำ แหม ถูกต้อง ถามมา อะหยังอ้อ สุขแต๊ๆ สุขแต๊ๆ ดุแต๊ๆ สุขกะ สอเสือสระอุ กอไก่ วงเล็บ สอเสือสระอุ ขอไข่ สระแอ ทอทหาร ไม้โท ไม้ไต่คู้ สุขแต๊ๆ มันมีสุขสองกำนะ สุขแต๊ๆ กะ สุขแต๊ๆ กะธรรมะ มันทำให้เราอยู่ได้มาถึงทุกวันเนี่ย ข้าว ถูกกึ่งนึ่งละ ข้าวกับอะหยัง หรือว่ากิ๋นข้าวอย่างเดียว อาหาร ข้าวกับแกง สุขแต๊ๆ กิ๋นข้าวกับแกง เจ้า กิ๋นข้าวกับแกง แอปกบ อันแม่พรมาก็ได้เหรอ เออ เนาะ สุข จัน มีก่อ ลุงหนุ่ยมีกา อ้าว เปลี่ยนกั๋นเนาะ ครับ อาจ๋ารย์เณรลักษณ์เหรอ อาจ๋ารย์เณรเอาลักษณ์มีก่อ มีอะหยังอ้อก่อ อ้าว อะหยังอ้อ บ่มีดูก บ่มีเด้า จ๊างง้าวอยู่ก๋างนา บ่มีดูก บ่มีเด้า จ๊างง้าวอยู่ก๋างนา ขี้ไถนา โอ้ ครับผม เออ ขี้ไถ ขี้ไถ ถูกต้องแล้วเนอะ ถูกแม่นเนาะ ครับผม อะหยังอ้อ สุกเมื่อแลงตอนเย็น สออุกอสุก วงเล็บ สออุขอสุก เมื่อแลง วงเล็บ ตอนเย็น อาทิตย์ หลังจากทานข้าวแลงอะ พระอาทิตย์เลยอะ สมัยก่อนบ่มีทีวีดูเนาะ สมัยก่อน ไฟ สมัยก่อน โคมไฟ โคมไฟกา กลม ใก้ๆ แล้ว ต้องดับโคมก่อนอะ ดับโคมก่อน แล้วก็ต้องกางมุ้งไว้ก่อนอะ ไม่งั้นยุงขบนะ ไฟฉาย แล้วต้องกางมุ้งก่อน ไฟฉายกะ เออ ต้องส่องด้วย เดี๋ยวเผื่อไปข้องเอามุ้งเนาะ ครับ แล้วเข้ามุ้งไปแล้ว แล้ว แล้วก็ นอนหลับ เออ นอนหลับ สุขเมื่อเข้าหลับเข้านอน เจ้า สุขเมื่อแลง อ๋อ แปลว่าสุด ม่วนเข้าสุดแล้วหลับเนาะ สุขเมื่อเข้าหลับเข้านอนนะ อ๋อ คนสมัยก่อนนอนเช้าเนาะ ตื่นตี 4 ตี 5 อ๋อ ไอ้อ๋อ สี่หูปากเดียว ไอ้หยังก็ว่าใหม่ สี่หูปากเดียว คนหู คนหูตึง สี่หูปากเดียว เออ สุดก็มุ้งนั่นกา น้ำเข้าหู มุ้งกา เออ มุ้ง โอ้ โอ้ อยู่ตวย อยู่ใก้ๆ กั๋นนี่เนาะ เออ มีสายมาเน่อนะ มา เจ้า ฮัลโหล เจ้า ฮะ ไอ้พร แม่พร เดี๋ยวบาง ขออนุญาตบางสายเนาะ เดี๋ยวหมดเวลาแล้ว อ๋อ เป๋นหยัง แม่พร โทรมา เอาเป๋นหยัง โอ้ วางไปละ แม่พรวางสายแล้ว เนี่ย อยู่ครับผม เออ จะถามนิดนึงนะ แม่น้ำปิงใครขุดขุด แม่น้ำปิง ครับ ใผเป๋นคนขุดครับ ใผเป๋นคนขุด นายหนุ่ย นายหนุ่ย นายหนุ่ยเป๋นโขเป๋นโลมก้า เอา ขอโทษ เทศบาลก้าขุดอะ รถแบ็คโฮขุด ใช่ ใช่ แต่เวลานี้เถอะ หมดเวลา น้ำปิง น้ำปิงไปขุดอีก เอ่อ ใครเป๋นคนขุด แม่น้ำปิงใครเป๋นคนขุด ปิง เอ่อ สายสุดท้าย ปิง เน่อ เน่าแล้ว ครับผม ปิง นี่ก็สมัยขุนหลวง เขาจะง่ายพวก แต่แม่จามเทวี สุวรรณภูมิน่ะ จากแดนที่ไปน่ะ มันขุด ขุนหลวงบาลังกะ เออ ขุนหลวงบาลังกะ ว่าเน่าเข้าใจแม่ แต่แม่จามเทวี แม่จามเทวีเนาะ จามเทวี ใช่ ใช่ มันจะมีคนขุด ตัดทิ้งคน นี่เฮาบ่ฮู้เน่อ เส้นเรื่องหนาบางเนี่ย อ้าว ยัง เป็นไง เป็นไง อัดเสียงว่ะ เน่าแล้วครับ อ๋อ เขาจะขุดแม่น้ำปิง ชื่อว่าพระเจ้าฟ้าลง ลงมาจากฟ้า อ๋อ เจ้าฟ้าร้องเอา เออ ต่อไปลาเน่อ มันใก้เตี้ยงแล้วเนาะ ครับ ลาแล้วเนาะ ลาก่อนเนาะ เวลา เจ้า ครับ อาจ๋ารย์ ท่านอาจ๋ารย์ครับผม ท่านสมัครครับ เจ้า อาจ๋ารย์อนุรักษ์นะครับ อาจ๋ารย์อนุรักษ์นะครับ ครับ อาจ๋ารย์นิพนธ์ครับผม ครับ อยู่ดีพิสมัยนะครับ แฟนธรรมะอาเขตทุกท่านนะครับ ดึกแล้วครับผม เจ้า ครับผม ดีครับ ดึกแล้ว ลาก่อน ลาก่อน ครับผม ดีครับ 120 120 ครับ สาธุ เจริญพร ผู้ฟังท่านไหนจะมาล่ำมาลา เจ้า โทรเข้ามาได้เน่อ 053 120 525 ญาติโยมใผจะมาลาปิดท้ายกั๋น น้อมเจิญเจริญพรได้เลยเน่อ แล้วเนี่ย หลับกั๋นหมดละก้า ญาติโยม ฝนตกแก่หน่อยเนาะ ฝนตกปรอยๆ แก่หน่อย อ๋อ เย็นเนี่ย เย็น จ้ะ มีอยู่ หลวงพ่อนิพนธ์ เจริญพร อ้าว มีคนลา เราก็จะลาละ อาตมาก็จะลาเป็น หมดละ อาจารย์ อาจารย์ ครับผม ลา ครับ ฟังก่อนสักนิดเนาะ เดี๋ยวลากันเนาะ ครับ ดีเรือนพัง ยังดีไม่มีทุกข์ ดีกว่าคุกหลายเท่าไม่เศร้าหมอง จนยังดีมีธรรมค้ำประคอง ดีกว่าปองทุจริตคิดร่ำรวย อันบ้านเรือนใหญ่โตมโหฬาร มีเสาธารหลายต้นยังทนไหว เกิดเป็นคนอยู่เดียวก็เปลี่ยวใจ ต้องอาศัยพวกพ้องพี่น้องนา จะหาใครเหมาะใจที่ไหนเล่า ตัวของเรายังไม่เหมาะใจหนา อนิจจังทุกขังอนัตตา รู้ล่วงหน้าเสียก่อนไม่ร้อนใจ กราบนมัสการอาจารย์ธวัช สวัสดีสามเณรรักษ์ เจริญพร ครับ โยมพิสมัย เจริญพรญาติโยมสาธุชน มิตรธรรมะคลายเครียดทั้งหลาย ขอเจริญพร เจ้า สาธุ เจ้า สวัสดีเจ้า เจ้า ทั้งหลาย เจ้า ก่อนลาวันนี้นะเจ้า ก่อนจากกันในอาทิตย์นี้ ขอทุกท่านหลับดีฝันดี มีความสุข สุขภาพแข็งแรงนะเจ้า ถ้าได้ยินอันอาจารย์นิพนธ์แซวไว้ก่อนล่ะ เจ้า เดี๋ยวว่าหลับแล้วยังฟังอยู่อ่ะ มันหลับเตื้อ ฟังอยู่เจ้า ขอทุกท่านอยู่ดีมีสุข สุขภาพแข็งแรงเน้อ เจ้า หลับดีฝันดีนะเจ้า เจ้า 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 เจริญพร พี่พร เจ้า ท่านพระครูสมุห์วิสุวัฒน์ วรสิทธิ์โย เจ้า ท่านพระวัดเข้าก่อนด้วย บ่เข้าเจ้า ปิด เจ้า โทรศัพท์ รับพรรษาท่านพระวัดโดย สวัสดีสมัย เจ้า รับพรรษา ลูกเรียนรับโดยเน้อเจ้า เจริญ มาจากเจ้าทุกท่านเลยเจ้า หลับดีฝันดี ราตรีสวัสดิ์เจ้า เจ้า สาธุ โอ้ ขอบคุณนักๆ เน้อ โยมพรเนาะ ขอบคุณเน้อ แม่แดง แม่แดง แม่แดงมาเลย แม่แดง แม่อุ๊ยดอกสะล่อม ดอกสะล่อม อุ๊ยดอกสะล่อมมาเน้อ โอ้ แม่อยู่ เจ้า เจ้า น้องไม้ เจ้า โทรศัพท์ถ้ามันดับ มันจะดับไปแล้วเน้อ เจ้า กราบนมัสการท่านอาจารย์ ท่านอาจารย์เห็นร่างเนาะ เจ้า แล้วก็อะหยังก็โดยสังเกตอะ นิพนธ์ อาจารย์นิพนธ์ อาจารย์นิพนธ์ เจ้า ท่านสมาน เจ้า แม่ สวัสดีเจ้าไหมไปเน้อ เจ้า เมื่อคืนนี้ขอนอนหลับฝันดีเน้อ เจ้า ฝันดีกู้คนกู้คนเน้อ อะหยังตี้จะเกิดขึ้นมา แต่เดี๋ยวมันจะผ่านไปแล้วเนาะ เจ้า ขอได้เจอแต่สิ่งดีๆ เน้อ เจ้า เสาร์หน้าปะกั๋นใหม่ ถ้าโทรศัพท์ดีนะเนาะ วันตี้ 1 นี่นะเนาะ จะได้มีคนใจบุญซื้อแล้วเนาะ น้องใหม่ยังมี มันฮู้แต่เนาะ มันชาร์จแบตบ่เข้าแม่ ของแม่ก็บ่ดีแล้วนะ เขาเปลี่ยนเขาอะหยังมันโมะ แม่ก็เลยบ่จ้างอะ ซื้อใหม่เต๊อะ ซื้อใหม่เต๊อะ ของเณรลักษณ์ก็ยังเปลี่ยนเลย บ่ต้องรอ แม่สตางค์เต็มกระเป๋าอยู่ละ สาธุ สมควรปากเน่อ เจ้า เจ้า ผู้ใดเปิ้นรวยอยู่แล้ว เจ้า โทรศัพท์หม้อเครื่องสองเครื่อง สบายมากเจ้า สบายมากเนาะ เอานี่เครื่องเดียวนี่ คุดๆ ยากๆ นั่นแหละกะ โอเต๊ะนะกะ เนาะ คุดๆ ยากๆ นะ กว่าจะได้มา แต่ กว่าจะได้มานี่ ปะโถ กันบ่แข่งใจ๋เอาก็บ่ได้อะ เจ้า โอ้ บ่ดีลูก บ่ดีอะ ชาร์จแบตบ่เข้า เข้าเกเร เกเรกับเจ้าของเนาะ จ้วยกั๋นทำมาหากิ๋นบ่ ก็จ้วยกั๋นทำมาหากิ๋นด้วยกั๋นเนาะ เจ้า อ่ะ ต่อไปเป๋นอาจ๋ารย์นวรัตน์เนาะ ครับ วาระสุดท้ายของรายการธรรมะคลายเครียดวันนี้ สิ่งใดตี้เกล้ากระผม อาตมาภาพ แล้วก็ทีมงานได้อู้ไป สิ่งใดสิ่งนึ่งอาจจะบ่ถูกใจ๋ศรัทธาญาติโยม บ่ถูกใจ๋ครูบาอาจ๋ารย์ บัณฑิตนักปราชญ์ เกล้ากระผม อาตมาภาพและทีมงาน ขอสุมาอภัยในความบ่สะดวกครั้งนี้ตวย วันนี้ก็คือกาละสมสมัย กาละเวลา เฮาจัดรายการข้ามวัน ศรัทธาญาติโยม เฮาจัดวันนี้ เฮาไปออกรายการวันพูก เฮาจัดรายการนี่นะ เฮาจัดรายการข้ามวัน จัดวันเสาร์ไปออกวันติ๊ด จัดวันติ๊ดไปออกวันจั๋นทร์ ศรัทธาญาติโยมว่า แม่น วันจั๋นทร์แม่นมาเป้อเลอแล้วแหมเดี๋ยวนี้ ก็ในทีมงานธรรมะคลายเครียด เกล้ากระผมขอขอบคุณ ท่านอาจ๋ารย์วิศวัตร วรสุโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา วัดป่าหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ขอขอบคุณท่านอาจ๋ารย์ธวัช วันนี้เปิ้นบ่ได้มา ขอบคุณท่านอาจ๋ารย์สมัคร ญาณสีโล ครับ ด้วยความเคารพ ขอบคุณโยมปี้พิสมัย ผู้ดำเนินรายการตี้เอื้อเฟื้อเวลาหื้ออาตมาภาพ สุขใดล้ำธรรมเลิศ พรใดประเสริฐ จงบังเกิดแก่ศรัทธาญาติโยม หลับดีฝันดี โรคภัยไข้เจ็บ โรคภัยต่างๆ โรคร้ายอย่าได้มี กำว่ายากจนข้นแค้น กำว่าบ่มี อย่าได้ปะกับหมู่เฮาตังหลาย เสาร์หน้า อาทิตย์หน้า ก้อยมาปะกั๋นแถมใหม่ วันนี้ราตรีสวัสดิ์ เจริญปอน เจ้า ต่อไปเป๋นท่านสมัครเจ้า มะนาโป โหติ ขัตติโย ผู้มีความอดทนย่อมเป็นที่ชอบใจของคนอื่น ค่ำคืนนี้ผิดพลาดประการใดก็กราบขอสุมาอภัยครูบาอาจารย์ทุกๆ ท่าน และขอเจริญพรน้าหมายและอันครูบาอาจารย์สามเณรเอารักทุกๆ ท่าน ขอเจริญพร เจ้า เฮาลืมไปนักไปนึ่งเจ้า ตะคืนพระอาจารย์เฮาหายไปไหนบ่ฮู้ ท่านสมัครก็หาไหนบ่ได้ ว่าท่านแบบนี้ก็หาตึงบ่ปะ อยู่ตางใดน่ะ ก็เจ๊าเฮาก็โทรหาเหมือนกั๋นเจ้า ก็โทรหาแล้วก็บ่ฮับสาย บ่ฮู้ว่าวันนี้พระอาจารย์เฮาไปอยู่ตางใดนี่ บ่ฮู้เน่อ สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสายนะเจ้า มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดเฮา มีความสุขกั๋นทุกคนนะเจ้า เสาร์อาทิตย์หน้าเฮาจะมาปะกั๋นใหม่ตั้งแต่ 3 ทุ่มถึงเที่ยงคืนนะเจ้า สำหรับวันนี้ข้าเจ้าพิสมัย ศรีวิโยดร ข ขอบคุณคุณผู้ฟัง เจ้า ขอบคุณพระอาจารย์พระครูสุโมวิศวัตร วรสิทโธ ซึ่งเมตตารายการนี้มาโดยตลอดนะเจ้า สำหรับข้าเจ้าลาคุณผู้ฟังไปก่อน เดี๋ยวก็อี